বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. صدق الله مولانا العظيم وبلغنا على رسول الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত পবিত্র শোহাদায়ে কারবালার স্মরণে হযরত শাহ আমিনুল্লাহ শাহ রহমতুল্লাহ আলাই ঈদে মিলাদুন্নবী উদযাপন কমিটির আয়োজনে সকল ভাইদের ব্যবস্থাপনায় আজিমুশ শান এই নুরানি রুহানি ইমানি মাহফিল। উপস্থিত সম্মানিত ওলামায়ে কেরাম, এলাকার মুরব্বীরা, নওজোয়ান ভাইয়েরা, ছোট ছোট স্নেহের ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ সুবহানাহু ওয়া তাআলার দরবার মোবারকত লাখো কোটি শুকরিয়া, আল্লাহ মাহফিলকে কবুল করুক। এই মাহফিলের সওয়াব রসুল পাকের রওজা মোবারকত পৌঁছাই দেউক। যুগে যুগে যত নবী রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, ওলি, আবদাল, পৃথিবীর মুমিন, মুমিনাত, মুসলিমিন, মুসলিমাত, খাসাতান ময়দানে কারবালা যারা আহলে বাইত, আহলে রসুল, আশিক রসুল শাহাদত বরণ করেছেন, প্রত্যেকের রুহ মোবারকত আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দেউক। শাহ সুফি আমিনুল্লাহ শাহ রহমতুল্লাহ আলাইহির রুহ মোবারকত এই মাহফিলের সওয়াব পৌঁছাও। তার রুহানি ফৈজাত আল্লাহ আমাদের প্রত্যেককে নসিব করো। আমরা যারা উপস্থিত হয়েছি, হাজিরি দিয়েছি, আমাদের অভাগিনী মা বাপ যারা দুনিয়া ছেড়ে কবরে চলে গেল, আল্লাহ তাদেরকে জান্নাত নসিব করো। আল্লাহ, আল্লাহ রসুলের সন্তুষ্টি নিয়ে আল্লাহ মৃত্যুর আগ পর্যন্ত আমাদেরকে চলার তৌফিক দান করো। শুকরিয়া। এত গভীর রজনীত এত মানুষ যে আওলাদে রসুলরে মহব্বত গরিবাল্লাই বই লইলেন। ময়দানে মাহশরত রসুল পাকে হদ্দে, "من أحبهما فقد أحبني।" যারা আঁর আওলাদে রসুলরে মহব্বত গরিবো কিয়ামত পর্যন্ত যে জাগাত্তুন অইবো গই, নবী হদ্দে, "فقد أحبني।" আঁই রসুল শুধু মহব্বত গরি দে ন, জাগা ইয়ানর লই, মানুষ এগুনর লই, আঁই রসুলর পরিবারর লই সম্পর্ক অইযে গই। আজিয়া অনরা আঁরা যারা আইয়েরে মাহফিল সাজাইলাম, আঁরা বেয়াগ্গুন নুরুন নবীর পরিবারর লই কি অই? সম্পৃক্ত অই গেই। সুবহানাল্লাহ। অনরার আওয়াজ আরেক্কিনি বাড়ান না, সুবহানাল্লাহ। আরো বাড়িবো, সুবহানাল্লাহ। محبت کمال والے سے، وصف زیبا سنو لوگو، یہ جس من میں سمجھائے، وہ من میلا نہیں ہوتا۔ صلاۃ یا আল্লাহ মাহফিলরে কবুল গরক। অনরা করুণ কাহিনী ইমাম হুসাইনত্তু উইন্নন, কিভাবে যে শহীদ গইল্লো। চোগর ফানি ফেলানত আছে, বেয়াগ্গুন হাঁদনত আছে। কিন্তু এজিদ বাহিনী অল এক একজনর পরিণতি কি অইয়ে, এক্কানা উননান দরকার তো। কে হ? এগুন তো বেদনাদায়ক কুনু নিদে না। অনরা মনে ন গরিবো ইমাম হুসাইনরে মারিয়েরে ইতারা আবার সহি সালামতে মরিগিয়ে। এই আশা একবারে ন গরিবো। এসে হন নি? সাধারণ মানুষ যারা আছে, তারা মনে গরে দে এত দ্বিধাদ্বন্দ্বর কি দরকার? বাতেল অলে কোরআন হাদিস ফরে, সুন্নি অলে কোরআন হাদিস ফরে। ইতারার ভিতর এত দলাদলি কিয়া? বিচকানে ফরি আঁরা কা গজবত বাজ্জি? ইয়ান মৌজনে ন ভাবেন না? এসে হন নি? মানুষ এতেকাফ থাকে দে তো অনরাত্তুন বেশি মাতে। অনরা এইল্লা কেনে ঠান্ডা অই গেলেন? এই যে হন নি? যারা মসজিদত এতেকাফ থাকে, ইতারা অনরাত্তুন আওয়াজ কি গরে? ঠিক নে? ইয়ান হঅর দে। এক্কান বড় গরি আওয়াজ গরিবো না। আওয়াজ ইবা গইল্লে নেগেটিভ পজিটিভ ঠিক থাইলে লাইন ইয়ান ফরিষ্কার থাকে। তইলে আর এক্কান আওয়াজ গরিবার আল্লায় তৌফিক দঅ। আমিন যেত্তে হইয়্যে মাথাত লাইবা দে, আওয়াজ ইয়ান গরিবার লাগি। কারণ ন মাতিলে জোগান ন আইয়্যে তো। অদে অদে মাতিলে কি আইয়্যে দে? জোগান আইয়্যে দে। মাস্টর অলে, উজুর অলে যেত্তে ক্লাসত ফরায়, 6 মাসি, 9 মাসি, বছরি যেত্তে ফরিক্কা লয়, এসে হঅন নি? তারা হষ্ট অই যায়গই ফার্স্ট সেকেন্ড ঠিক গইত্তে গইত্তে। বউত হষ্ট বিষ্ট, 30 ফাইলে আর 3 বারাইয়েরে 33 গরিবাল্লাই কি গরে? চেষ্টা গরি আইনতে আইনতে ইতারে ফাইলত ফেলাইয়্যে, ফার্স্ট সেকেন্ড, এসে হঅন নি? First second. অনরার আওয়াজ ইবা 4 নম্বরত ন ফরে। আঁই বুঝাইত ফারি নি হইত যাইতে। আল্লাহ এক্কানা জোর গরি মাতিবার তৌফিক দঅ। দেইখ্য নি? এতন হইলে লোকে লেইক্কে। এই বে এইল্লে হইতাম হইতে। আল্লাহ জোরে হইবার তৌফিক দঅ। কোরআন হাদিস বাতেল অলো ফরে, সুন্নি অলো। কিন্তু হুজুর এত দলাদলি কই গিয়ে, এত ফেঁচ কই গেল? বিষ্টি ফরের না? না, না, ফরিগিয়ে তো। বিষ্টির ফানি ফবিত্র। বিষ্টির ফানি খা যায় না? খাওয়া যায়? পান করা যায়? যায়। ইবা যুদি ফরিষ্কার উগ্গা ফুকুরত ফরিগিয়ে দে অয় ফানিগুন হঅন যাইবো। অথবা বিষ্টির ফানি উগ্গা ফাত্তরত লইলে ফরিষ্কার থাইলে কি যাইবো? যুদি এই ফানিগুন হনো হাছরা ফায়খানাত ফরিগিয়ে দে অয়, কিন্তু ফানি ফবিত্র। এই যে হঅন নি? ফানি কিন্তু জাগা ফাই ফেলাইয়ে দে, এ অফবিত্র। ওই হদুয়া মাইনষর বংশর আতত, চোর ডাকাইতর বংশর আতত কোরআন হাদিস যন গইন্যে, ফানি ফবিত্র, কোরআন হাদিস ফবিত্র, কিন্তু ব্যক্তি কি ন? হঅ না। কিন্তু ওবা, বুঝত আইয়ের না? একবারে খুব লারে লারে হতন বুঝাই দিতে। ফানি কি? কিন্তু জাগা ফাইয়ে দে কি? খারাপ। কোরআন হাদিস ঠিক আছে, কিন্তু ব্যক্তি কি নাই? ঠিক ন থঅনর কারণে। আর ফবিত্র যিবা ফাইয়্যে, ইতে ফানি ফান গরি নিজেও শান্তি ফাইয়্যে, ইতে যুদি কিয়রে খাবাইয়ে দে, ইতেও শান্তি ফাইয়্যে। এলম আঁছা আঁছা যে রসুলর মহব্বত গরি গিলি লইয়্যে, ইতার ভিতরে নুরানি অইয়্যে, ইতার লই যে বাইজ্জে ইতে নুরানি অইয়্যে। আর ইতে তো নিজে বরবাদ অইয়্যে, ইতার লই যে বাইজ্জে। কিন্তু ফানি ফবিত্র, কিন্তু ব্যক্তি ফাইয়্যে দে অফবিত্র। বুঝত আইস্যে না? আইস্যে হঅন নি? এজিদর তো দাড়ি আছিল, টুপি আছিল, ফঁরি আছিল, হত সুন্দর ইতে ব্যক্তি উগ্গা আছিল। এজিদ নামাজও হতা ন হইয়ো, বেগ্গুন উনো। মাতিবার খিয়াল অইলে এনে উগ্গা আদাওয়ালা ফান গলাই দঅ। মাথা ঘুরাইলে অনে অনে বইতে হবে। আদব গরি বই থাকন ভালা। না, মাহফিলত মাতিলে বিরক্তি লাগে আনতে। উনুনত থাকন। কারণ ইয়ান অইলদে আদবর জাগা। নামাজত যেন নিয়ত বাঁধি কেউ হতা হইত ন ফারে, এ নবীর বংশর আলাপ চলের দে ইবাও নামাজর অংশ মনে গরিবা। ওয়ালা আলি, ওয়ালা নবীর আহালেরি, নবীর আওলাদ, নবীর আওলাদ ইবা নামাজর নাম আছে না? আওলাদে রসুলর নাম আছে না? নামাজত যেন ন মাতি থাকা ফরে, আদব গরি, এডেও ন মাতিবেন, মাতাইলে মাতিবেন। আদব গরি বইয়ন। আল্লাহ আঁরারে আমল গরিবার তৌফিক দান গরক। ফানি ফবিত্র, কিন্তু ব্যক্তি ফাইয়্যে দে কি? অফবিত্র। ইউটিউবর মইধ্যে দেইলাম দে, আঁরা যেত্তে মিডিয়ার মইধ্যে দুঁরির, অনরা দেইখতে লাইগবো। এডে এক হুজুর উগ্গুয়ারে ফশ্ন গইল্লো দে, হুজুর, ইমাম হুসাইন কে এজিদর লই এত ঝগড়া বাজাইল? ইতার গালত ইতে হই ফেলাইল দে, হদে ইমাম হুসাইনর ক্ষমতার লোভ আছিল ইয়াল্লাই। নাউজুবিল্লাহ। নইলে ইমাম হোসাইন কা মদিনা শরীফত্তুন যাই ইরাকত যুদ্ধ বাজাই? এ মৌলভীর ইমান আছে না? ইবা ফানির ফোঁটা খারাপ জাগাত ফরি গিয়ে। আর উগ্গা হুজুর দে, দাঁড়ি ইন্দি এক্কা আন্তাজ আছে, এন্ডে দেইলাম দেরি ইউটিউবত। ইবার উগ্গা হুজুরে একজনর শ্রোতায় হারা অইয়েরে প্রশ্ন গরি, প্রশ্ন উত্তর পর্ব চাইবা। হুজুরগরে প্রশ্ন গইল্লো দে, "হুজুর, আমরা কি মাজারে যাব?" কি হইয়ে দে? আমরা কি মাজারে? ইবা এই উত্তর দিল দে, বাংলাদেশত যত মাজার আছে সবগুলো ভেঙে ফেলেন। বাংলাদেশত যা মাজার আছে বেগ্গুন। ইতের ঘটনা ইয়ান দেখি মনে মনে ভাবি দে, ইতের মা ফেডত লইল কেনে? এগুন যদি ভালা মাইনষর বংশ অইতো, ইতের গালদি এ হতা গালদি বার অইতো না? ইতে আল্লার অলির ফেশাগির উয়াইন অইবো না? এই যে হন নি? উগ্গা আল্লার অলির ফেশাগির উয়াইন অইবো না? ইতে ডাইরেক্ট জোয়াব দিল দে, বাংলাদেশে যা মাজার আছে বেগ্গুন কি গর? জোরে হঅ না। আর উগ্গারে প্রশ্ন গইল্লো, "হুজুর, আঁর মা উয়া মরি গিয়ে গই, 4 দিনর দিন উগ্গা গরু জরাই এক্কানা মানুষ জনরে হাবাইত ফাইরগুম না।" ইতে হদ্দে, তোর মা বাফরে আজাব দিতে মনে হইলে হাম শুরু গর গই। হদ্দে ইটা হলে হিন্দুদের শ্রাদ্ধ। হিন্দু অলর কি? মা বাফরে বলে আজাব দিতে মনে হইলে 4 দিন্না গর গই। গরু জরাই মাইনষরে হাবা গই। আঁর রসুলে হদ্দে আফজালুল আমাল, উত্তম আমল অইলদে তুতইমুত তোয়াম। আল্লার বন্দা অলরে ফেট ফুরে হানা হাবন, তিরাশিরে ফানি হাবন, ইয়াত্তুন বড় আফজল এবাদত আর নাই। ওয়া তুকরিউস সালাম। চিনো বা না চিনো, যিবারে দেখো সালাম দনত থাকো, আঁই নবী মদিনাত্তুন খুশি অই যাইয়ুম। আর হুজুরগুয়ে হইল দে, 4 দিন্নাত গরু জরাই ভাত হাবন মানি মা বাফরে আজাব, এই যে হন নি? কিয়ল্লা হন? আচ্ছা, এই হুজুরগুয়ে যে হতান হই ফেলিল, অনরার এক্কানা মনে মনে ভাবাই, ইতে যে মাদ্রাসাত ফরিগিয়ে, ইতে মাইনষে 4 দিন্না চালিশা হাইতো ন যা না? ইতে মেজ্জানি ন যা? হাইয়েরে এত চেলা অইয়েরে হাম ইয়ান গল্লি দে না এতদিন বাদে? ফরিয়ার হানা হাইতে হাইতে তুই। এই যে হন নি? মাঝে মাঝে লাইন ধরিয়েরে রাস্তাত দেইবে, যেন আগাগোড়া রেলগাড়ি আঁডের ফান। সুন্নি অলত্তুন অগুন বেশি। সুন্নি অলরে সুন্নি হইলে খুশি লাগে, ওয়াবি অলরে ওয়াবি হইলে মাথা গরম অই যায়। এই যে হন নি? বড় আফসোসর বিষয়। হনো বিরক্তি লাগের না? সুন্নি অলরে সুন্নি হইলে, হিতে হদ্দে তোর মা বাফরে আজাব দিতে মনে হইলে, তইলে 4 দিন্না, এটা হিন্দুদের শ্রাদ্ধ। আজীবন মাইনষত্তুন হাইয়ে দে ন? এতর ফেট আঁর ফুতাইনর। হাই, আজিয়া গরের দে এগুনর বিরোধিতায়। অনরা হনো মেজ্জানির মইধ্যে ফইল্যা টুলত গলে গিয়ে দিতে আগে। এই যে হন নি? কারবালার জবিন, ভালোভাবে মন লাগাই হতান উনিবেন। কারবালা শেষ অইয়ে। কারবালা কি অইয়ে? অইতে অইতে এজিদ বাহিনী ইরাকের জবিনত শুধু আশেক রসুল অলরে মারিগে দে ন, মুসলমানরে শহীদ গরিগে দে ন, ইমাম হোসাইনরে শুধু শহীদ গরিগে দে ন। ইরাকের জবিন হামলা গরার ফরে উবাইদুল্লাহ বিন জিয়াদে হদ্দে, ইতার বড় শতান আছিল উবাইদুল্লাহ বিন জিয়াদ। ইতে হদ্দে, এজিদ, নবীর আওলাদরে তো মারি ফেলালি, শহীদ গরি দিলি, তুই খুশি নইস, তুই বাঁচি যাবি। ইরাকের জবিন কবজা করলেন। উবাইদুল্লাহ বিন জিয়াদ বড় কট্টর শয়তান ছিলেন, সিয়ন বুদ্ধি আছিল ইতাত্তে। এই যে হন নি, শয়তানি বুদ্ধি এরি, সিয়ন বুদ্ধি মানি? হদুয়া শয়তানি মানুষ আছে। এই যে হন নি? হনো উগ্গা ফারাত যুদি উগ্গা মানুষ আইস্যে দে অয়, রাস্তার সাইডে তারে ফাইয়ে, "ওবা, হডে যাইবা?" হদ্দে, "এক্কানা ফলনার মাইয়াউয়া এক্কানা চাইতাম আইস্যি দে।" হদ্দে, "ইক্কা যা ফইত্তো ন, আঁর লয় জোগাড় অ। আঁই হাম গরি দিয়ুম।" ইতার লয় জোগাড় অইয়ে মানি মানুষ ইবার বাড়িত গলে ইতাত্তুন আবার বাই যাগই ফরিবো। এইল্যা বউত মানুষ আছে তো। আইয়ন উবাইদুল্লাহ বিন জিয়াদ এই শয়তানি এজিদরে হর, "ও এজিদ, নবীর আওলাদরে তো শহীদ গরি দিলি, আলী আসগর, আলী আকবররে শহীদ গরি দিলি, আওলাদে রসুলকে তো শেষ করে দিলি, বাঁচিত ন ফারিবি। ইরাক ধরিবো অইতে আইলে অইতো ন। মক্কা মদিনা যেত্তে খবর যাইয়েরে ফোঁছিবো, ইমাম হুসাইন শহীদ অইয়্যে, তইলে তুই এজিদের মউত হাছা অইয়্যে। মক্কা মদিনাত্তুন তোরে আক্রমণ গরি কি গরি দিবো? তুই এজিদরে শেষ গরি দিবো, মারি ফেলাইবো। তই কেন গরা ফরিবো? হদে ইরাক যেত্তে দঅল গরি গেছে, ইয়ান দঅলত থাক, এহন মক্কা মদিনা আক্রমণ গর। উচ্চস্বরে হন নাউজুবিল্লাহ। এজিদ বাহিনী শেষ পর্যায়ে কি করলেন? ইরাক বাদ দি, দামেস্কর জবিন, কুফার জবিন, বেয়াগ্গুন বাদ দি, ইয়ান তো দঅল গরি গরি আক্রমণ গইল্লো দে মদিনা শরীফ। ইরাকত্তুন ফার অই গেল দে হডে? এজিদ বাহিনী। হদে মদিনার ভিতর আশেক বেশি, মদিনাত আশেক রসুল বেশি। হইলজা ফাডা আশেক রসুল আছে। আগে যাই মাত্তর বাছা বাছা রসুলর সাহাবি যেগুন আছিল, এগুনরে আগে কতল গর। উচ্চস্বরে হন নাউজুবিল্লাহ। এজিদ বাহিনী মদিনা শরীফ আক্রমণ গরি বাছি বাছি 10,000 নুরুন নবীর সাহাবিরে কতল গরি দিল, শহীদ গরি দিল। উচ্চস্বরে হন নাউজুবিল্লাহ। সাহাবি অল বাছা বাছা যেগুন সাহাবিরে কতল গরার ফরে মদিনাত আতঙ্ক ছড়াই গেইয়ে, আতঙ্ক মক্কাত ফইয্যন্ত যাই ফোঁইছ্যে গই। মসজিদে নববীত এজিদ বাহিনী আজান বন্ধ গরি দিল। মসজিদে নববীত আর আজান অইতো ন, হনো ব্যক্তি মসজিদে নববীত নামাজ আর ফরিত ফাইত্তি ন। আজানও বন্ধ। হডে? মসজিদে নববীত আজানও বন্ধ, নমাজও বন্ধ গরি দিল। বন্ধ গরি এজিদ অলে হদ্দে, ইয়ান আঁরা আস্তাবলহানা বানাইয়্যুম, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত ইয়ান বাদ দি ফেলাইয়্যুম। গলাই দিল দে মসজিদে নববীর ভিতর উট আর ঘোড়া দে দে মসজিদর ফিলারর লই বাঁধি রাইক্যে। উচ্চস্বরে হন নাউজুবিল্লাহ। ঘোড়া, উট, হডে বাইন্ধে দে? একদিন গেইয়ে গই, ডরে ভরে হনো মুসল্লি আর মসজিদে নববীত ন আইয়ের, আজানও নাই, নামাজও। দুই দিন গেইয়ে, তিন দিন গেইয়ে গই। এজিদে শুধু ইমাম হুসাইনরে মারিয়েরে ক্ষান্ত নয়, শহীদ গরি ক্ষান্ত নয়। মদিনা শরীফত আইয়েরে শেষ পর্যায়ে 10,000 নুরুন নবীর সাহাবিরে কি গইল্লো? শহীদ গরি দি 3 দিন ফইয্যন্ত আজান আর নামাজ কি গরি দিল? বন্ধ গরি দিল। হনো সাহাবি মসজিদ নববীত আর দেখা সাক্ষাৎ নাই। ডরে ভরে ন আইয়ের, শহীদ যেত্তে 10,000 সাহাবিরে গরি দিল, মানুষজন নাই। আমার পিয়ারা রসুলর এই আশেক রসুল হযরতে সাদ ইবনে মুসাইয়্যিব, সাদ ইবনে মুসাইয়্যিব রাদিয়াল্লাহু তাআলা আনহু, আমার পিয়ারা রসুলের এই আশেক রসুল, উনি বলে, সাহাবীদেরকে যখন কতল করা শুরু করলো এজিদ বাহিনী, তখন আহাদুন গায়রিহি, আমি ছাড়া মসজিদে নববীত আর কেউ, নবীর হনো সাহাবি আমি ছাড়া মসজিদে নববীত আর কেউ। হযরতে সাদ ইবনে মুসাইয়্যিব হদ্দে, আঁরে মারি ফেলাইবাল্লাই তারা ষড়যন্ত্র গরিগিল, কিন্তু আঁই কি গইল্লাম, বুদ্ধি গরি চেয়ারার মইধ্যে হালিক মাহাই ফেলাইলাম। হঅ না, কি মাহাই দে? হোত্তা যিবা জুব্বা আছিল ইবারে আঁই ফাড়িয়েরে তন্না তন্না গরি ফাগলর বেশ লই ফেলাইলাম। ফাগলর বেশ লই মসজিদে নববীর ফিলার উগ্গোর এলাইন্না দি আত ঠেং টানিয়েরে আঁই বই লই, বেয়াগ্গুন আঁরে মনে গরেদ্দে কি? বড় গরি হঅ না। ফাগল। লাকাদ رأيتني ليالي حرة وما في المسجد رسول صلى الله عليه وسلم غيره। আমি পাগলের বেশ ধরে মসজিদ নববীতে বসে রইলাম, غيره, দেখতেছি এজিদ বাহিনী সবাই চলে গেল, আমি এ পিলারে হেলান দিয়ে হাত পা ছেড়ে বসে রইলাম। দূর, পাগলটার সঙ্গে কথা নাই, বসে থাক। এজিদ বাহিনী সব বসা ছিল, দেখতেছি মসজিদ নববীর পিলারে পিলারে উট এবং ঘোড়া বাঁধা অবস্থায়। وما يأتي وقت الصلاة, দেইদ্দে নামাজের আজান, إلا وسمعت, আঁই নিজে নিজে বাড়িদ্দে, وكان لا يعرف وقت الصلاة। ইয়া রাসূলুল্লাহ, অনে কি রওজাত শুই লইয়্যো দে না? এই মসজিদত আজি 3 দিন ফইয্যন্ত আজানও নাই, নামাজও নাই। 63 বছর জিন্দেগি ন খাই ন দাই রক্তের বিনিময়ে এই ইসলামমান সাজাই দিলা দে ইয়ান তো এজিদ বাহিনী ধ্বংস গরি দিয়ে। অনে রসুল কেনে মসজিদে নববীর ভিতরে রওজাত কেনে ন মাতি বই লইলা? وما يأتي وقت الصلاة। ইয়া রাসূলুল্লাহ, নামাজর অক্ত বক্ত ন বুঝির, জোহরত অইয়্যে না আসরত অইয়্যে, আঁই বুঝিত ন ফারির, আঁই ফাগল। আস্তে আস্তে যাইয়েরে রসুলর রওজা আনরে ধইল্লাম। আঁই নুরুন নবীর রওজা যেত্তে ধইল্লাম, ইয়া রাসূলুল্লাহ, অনে জিন্দা নবী হইয়্যো দে না, এডে তো কেউ নাই। আঁই সাদ ইবনে মুসাইয়্যিব আছি, এক্কান আঁর লইলে অনে রসুল এক্কান হতা হঅ না, উচ্চ স্বরে হঅ সুবহান। আজান নামাজ নাই দে কদিন, হনো সাহাবী, হনো মানুষজন আর, أحد غيره, আঁই ছাড়া আর হনো মানুষ। আর নুরুন নবীর রওজা ধরিয়েরে আঁই তো ফঅল অই গেইয়ি গই। ইয়া রাসূলুল্লাহ, এজিদ বাহিনীরে আক্কাই ফেলাইয়্যে অনে আল্লাহর রসুল ইমাম হোসাইনরে শাহাদত গরিয়েরে, আজিয়া মদিনা শরীফ আক্রমণ গরি 10,000 সাহাবীরে শাহাদত গরি দিলো। অনে রসুল কেনে রওজাত ন মাতি বই লইলা? আজানও নাই, নামাজও নাই, আঁই অক্ত ফইয্যন্ত ন বুঝির। অনে রসুল কিছু হইবা না, হঅ না। এইল্যা হইতে ন হইতে سمعت, সাদ ইবনে মুসাইয়্যিব হদ্দে আঁই উনির, سمعت الأذان من القبر, আঁর রসুলর রওজাত্তুন দেইদ্দে আজানের আওয়াজ বার। 3 দিন ফরে আঁই উনিদ্দে আঁর রসুলর রওজাত্তুন আজানের আওয়াজ বার অর, আঁই সিজদাত ফরি গেলাম, আঁর নুরুন নবী, জিন্দা নবী। আরে, এজিদ বাহিনী বুঝিত ন ফাইল্লো এই রসুলের তাজিম। তখন আঁই কি গইল্লাম? ও, নুরুন নবী যেত্তে আজান দি ফেলাইয়্যে, তো আঁর মনত ভরসা আইস্যে দে নামাজ অইবো। আজান যেত্তে দিয়ে, নামাজ অইবো। ولا يأتي وقت الصلاة। আঁই এহন অক্ত বুঝিত ফাইজ্যি, আঁর নবী কি দিয়ে? হঅ না। রওজা মুবারকত আজান দিয়া, وسمعت أذانا, আজান যেত্তে উইন্যি من القبر, রওজা মুবারকত্তুন, ثم أقيمت الصلاة। নামাজর লাই আঁই ছটফটাইর। নামাজ ফরিবার লাই ছটফটাইর। فقدمت فصليت। দেখিদ্দে হত্তুন আচানক মানুষ হদুয়া আইয়েরে দেইদ্দে কাতারবন্দি অওয়া শুরু গইল্লো। কি অর? এই যে হঅন নি? কাতারবন্দি যেত্তে অই যার গই, সাদ ইবনে মুসাইয়্যিব রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁর মনত ভরসা আইস্যে, فصليت وما في المسجد أحد غيره, আঁই ছাড়া কেউ ন আছিল, এদুয়া মুসল্লি হন আইল। আল্লাহু আকবার গরি তকবিরে উলার নিয়ত বাঁধি ফেলাইল। সাদ ইবনে মুসাইয়্যিব হদ্দে, আঁই নিয়ত ন বাঁধির। দেইদ্দে বিয়াগুনে নিয়ত বাঁধি ফেলাইল। নিয়ত যেত্তে বাঁধি ফেলাইল, আঁই নিয়ত উজু খিয়াল নাই। আল্লাহু আকবার গরি নামাজ হনে ফরার ইবারে চাইবার লাই আঁত্তে খিয়াল বেশ অইয়্যে। উচ্চ স্বরে হঅ সুবহান। আঁই নামাজ হনে ফরার ইবারে চাইবার লাই আঁর বেশি কি অইয়্যে? খিয়াল অই গেইয়্যে গই। দেইদ্দে, فصليت, আঁই যেত্তে নামাজত যেত্তে ইতারা নিয়ত বাইন্ধে, نظر دیتا ہے, আঁই নজর দি চাইদ্দে, আল্লাহর পেয়ারা মাহবুব নবী নামাজর ইমামতি গরের। মসজিদে নববীত নামাজর কি গরের? ইমামতি গরের। সুবহানাল্লাহ। শান্তি ফাইলাম, নামাজ শেষ অইয়্যে দে, যে মুসল্লি অল আইস্যে এগুন সাঁত গরি হডে গেইয়্যে গই। তইলে এজিদ বাহিনী হত বড় জালিম আছিল, চিন্তা গরন। শেষ পর্যায়ে সাদ ইবনে মুসাইয়্যিব চোগর ফানি ফানি ফেলাইয়েরে আবার কান্দের। ইয়া রাসূলুল্লাহ, এই অবস্থা কি চলনত থাইবো দে না? এই মদিনা শরীফ কি আগর নান স্বাভাবিক ন অইবো না? অনে রসুলর ডাকত মন খুলি কি কান্দিত ন ফারিগম না? অনে রসুলরে কি কিছু বুঝাইত ন ফারিগম না? আরে, হযরতে আবু হুরায়রা রাদিয়াল্লাহুর হাদিসত আছে, "من صلى علي عند قبري", হদে হনো উম্মতে যুদি আঁই রসুলরে মহব্বত গরি দরুদ শরীফ ফরিগো দয়, সালাম দিয়ে দয়, আঁর নবী হদে "سمعته", আঁই উম্মত ইবার সালাম উননত থাকি, দরুদ শরীফ এগুনো আঁই রসুল أنا أسمع, হান লাগাইয়েরে উননত থাকি। উচ্চস্বরে বলুন সুবহানাল্লাহ। আইয়ন, হে এজিদ বাহিনী, তইলে 3 দিন অইতে মদিনা শরীফর কি বন্ধ গইল্লো? বড় গরি হঅ না। নমাজ যেত্তে বন্ধ গরি দিল, এজিদে বলে খুশিয়ে নাচের। এহন গোডা মক্কা, মদিনার, ইরাকত, দামেস্কত, কুফাত আঁই ছাড়া আর কেউ, আঁরে বাঁধা দইন্যা, ডাক দইন্যা, মারইন্যা, ক্ষমতা লইন্যা আর হনো ব্যক্তি। এজিদে খুশিয়ে নাচের, ইতের অনুসারী যত আছে বেগ্গুনে খুশিয়ে নাচের। হায়রে আল্লার গজব! আল্লায় হদ্দে কোরআন শরীফত, إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا। যারা আল্লার রসুলরে কষ্ট দিবো, আওলাদে রসুলরে কষ্ট দিবো, আল্লার অলি অলরে কষ্ট দিবো, لعنهم الله في الدنيا, ইতার লানত আগে দুনিয়াত অইবো। হডে অইবো? বড় গরি হঅ না। দুনিয়াত অইবো। 1 বছর, 2 বছর, 3 বছর, 4 বছর, 5 বছর, 6 বছর গেইয়্যে, 5 বছর অইয়্যে, 6 বছরত ফরিগিয়ে, ইরাকের জবিনত্তুন উগ্গুয়া ব্যক্তি বার অইল, যুবক, 25 বছরর যুবক, মজবুত একজন ব্যক্তি, ফোয়াউয়ার নাম অইলদে মুক্তার সকফির। কি নাম কইলাম? ইবা আচানক এক্কান গেরামত্তুন বার অইলদে মুক্তার, হঅ না, মুক্তার সকফির। ইবা বার অইয়েরে জোয়ান জোয়ান, 15-র উঅরে 30-এর আগে, এইল্যা হদুয়া মানুষ বাছানা গরি লই ফেলাইল, বিরাট উগ্গুয়া দল গরি ফেলাইল। দল গরিয়েরে বেগ্গুনরে ডাকি লই আইল দে কারবালার ময়দানত, যিন্দি ইমাম হোসাইন কি অইয়্যে? বড় গরি হঅ না। দল ইবা এত ভারি গরি ফেলাইল, একজন ন, দুইজন ন, এডে চাপ্টার ইবার মইধ্যে আছে দে 1,20,000 মানুষ ইতা আতর মইধ্যে কবজা গরিগিয়ে। মুক্তার সকফির ফোয়া ইবা 1,20,000, মতান্তরে 1 লক্ষ। তইলে বড় উগ্গুয়া কি অইয়্যে? হঅ না। শক্তি অইয়্যে, হনো বুড়া আরা, হনো শিশু, বেগ্গুন জোয়ান। মুক্তার সকফির কারবালার মাঢত যিন্দি ইমাম হোসাইন শহীদ অইয়্যে, জাগা ইয়ানত দাঁড়াইয়েরে, খাড়া অইয়েরে হোয়া শুরু গইল্লো, ওই আমার সৈন্যবাহিনী, আমি আপনাদেরকে এত কষ্টর মাধ্যমে জড়ো করেছি, আমার একটা উদ্দেশ্য আছে। কারবালার জবিন আজ থেকে 5 বছর আগে সংঘটিত হয়েছিল 61 হিজরিত। এই টাইমের মইধ্যে আঁর বয়স আছিল 20 বছর, এসে কন নি? 20 বছর আছিল। কারবালা যেত্তে চলের, আঁই কারবালার জবিন ইয়ানর মইধ্যে ঘুরিবেল্লাই আইস্যি। কিন্তু রসুলর আওলাদর হনো আঁর মহব্বত ন আছিল, হঅ না। আঁই এদ্দুর খিয়াল দিয়ান ন আছিল। ঘুরিবেল্লাই আইস্যি দে তুমুল যুদ্ধ অগুন আঁই নিজর চোগে দেইক্যি। ইমাম হোসাইনরে কিভাবে শহীদ গরিগিয়ে, আলী আসগররে কিভাবে শহীদ গরিগিয়ে, আলী আকবররে কিভাবে শহীদ গরিগিয়ে, আঁত্তে বেগ্গুন জানা অইয়্যে। জানা অইতে অইতে আঁর শরীলর উঅরে তেজ জমি গেইয়্যে গই। হবুক, রসুলর আওলাদরে এইল্যা গরি শহীদ গরের দে। এজিদ বাহিনী এগুন মুসলমান দাবি গরে। আঁর জীবনত আঁই ফোয়া অইলেও মনে অদ্দে আঁই ফাফ গরগি ফাল্লা, ভুল গরগি ফাল্লা, আঁই এই টাইমর মইধ্যে যুদ্ধত ঝাফাই কা ন ফইল্লাম, ইমাম হোসাইনরে ন বাঁচাইলাম কা, আঁই ভুল গরগি, এই ভুল ইয়ানর মাসুল গইনতে গইনতে, বেরেইনরে সাফ গইত্তে গইত্তে আজিয়া কারবালার 6 বছরত আই ফোঁছছি। আঁর এক্কান নিয়ত অইয়্যে দে, নুরুন নবীর বংশরে যেভাবে মাইরগে, আলী আসগররে যেভাবে মাইরগে, আলী আকবররে যেভাবে মাইরগে, ইমাম হোসাইনরে যেভাবে যেভাবে মাইরগে, জয়নাব বেগম ইমাম হুসাইনর বইনর দুয়া ফোয়া মোহাম্মদ এবং আউন, এগুনরে যেভাবে মাইন্যে, হযরতে আব্বাসরে যেভাবে মাইরগে, মুসলিম ইবনে আকিলরে যেভাবে মাইরগে, ইবার দুয়া ফোয়া মোহাম্মদ ইব্রাহিমরে যেভাবে মাইরগে, আঁই ঠিক সেভাবে এজিদ বাহিনীরে আঁই নিজে মাইরগুম। এই কারবালার জবিনত আনিয়েরে। উচ্চস্বরে বলুন, সুবহান। প্রতিজ্ঞা গইল্যো দে, দল গঠন গইল্যো দে, আওলাদে রসুলরে যেভাবে মাইরগে, ইতারে এইভাবে আনিয়েরে এডে কি গইরগুম? হে কারবালার জবিনে জাগা ইয়ানত মাইরগুম। তহন কি অইলো? এই টাইমের মইধ্যে 1,20,000-অত্তুন 60,000 মানুষরে ফাটাই দিল দে বর্ডারত। হডে? উগ্গুয়া মানুষে যেন ধাই যাইতগই ন ফারে। হনো মিক্কা যেন ফালাতে ন ফারে। আগে বর্ডারত যাই ঘেরোয়া গরো, আর বাকি আছে দে উনর চেহারা দি বলে আগুন বার অইতো, এইরকম ফোয়া যেগুন ঠিক গরিগে। এত রাগান্বিত দল হইলে মানুষ ডরায়। মুক্তার সকফির দল আইয়ের, বাঘ ভালুকে পর্যন্ত কি ভয় গরে। তালিকা গইল্যো, হনে হনে মাইল্যো, হন্দিত্তুন কারবালা শুরু অইয়্যে, হাত্তুন শুরু অইয়্যে, এক্কান কি অইয়্যে? বড় গরি হঅ না। চার্ট ইয়ান মুক্তার সকফি কারবালার মাঠত বইস্যে, চার্টটান বার গরি মুক্তার সকফির সামনে দিল। সামনে যেত্তে দিল, দঅনের বাদদি তইলে আগে ধরিবি দে কারে? হদে লিস্টিত বার গইল্যো, ইমাম হুসাইনের চাচাতো ভাই মুসলিম বিন, উন এব্বেরে মাতিতো ন ফারে, মুসলিম বিন, ইমাম হুসাইনের চাচাতো ভাই, ইমাম হুসাইনে কারবালাত যাইবার আগে যিবা পরিবেশ চাইতো গেইল। এই যে হঅ না, কারবালার জবিন, ইরাকের জবিন, প্রায় 1200 চিঠি ফাটাইল দে, ইমাম হুসাইনরে দাওয়াত দিয়ে দে কুফাবাসী অলে, এই চিঠির বদলার লাই আওলাদে রসুল ইমাম হুসাইনের চাচতো ভাই মুসলিম ইবনে আকিল গেলেন, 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 উনার সঙ্গে দুইটা ছেলে মোহাম্মদ এবং ইব্রাহিম। আর ছোডকালে মা মরি গেইয়ে গই দে, বাফে আর শাদিও ন গরে। এ ফোয়া দুনুয়া বুকত বাঁধিয়েরে মানুষ গরের দে, বাফ যার গই দে, বাফর উয়ারে উয়ারে এ ফোয়া দুনুয়া গেইয়ে দে এক্কানা গরি ইরাকের জবিনত চাইবার লাই। উচ্চস্বরে হঅ সুবহান। আহা। এজিদ বাহিনী তালিকা অইয়্যে, তালিকা অনর বাদদি, অ ভাই অল, মুরব্বি অল, তইলে আগে হদে ধর, এক্কত ধরি ধরি এক একজনরে কি গরা যায়, ভালা গরি খিয়াল গর। অবা, উনতে লাইগ্যো না? এই যে হঅন নি, আঁই এগুন নোট গরি আন্নি। যায়েদ বিন রেকাক, কি নাম হইলাম? 1 নম্বর সালাতুন ইয়া। কারবালার করুণ কাহিনী কেমনে ভোলা যায় বলো, কারবালার রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী কেমনে ভোলা বলো, কারবালার করুণ কাহিনী। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ। ওবা, অনরা তো এক্কানা মন ন হাঁদের না? কা হাঁদিলে বড় গরি ফরো না। ইমাম হুসাইন উনের তো। কারবালার করুণ কাহিনী বলো কারবালা। নিষ্ঠুর এজিদ হামলা করলো, সিমর ছুরি চালায়। কারবালার করুণ কাহিনী কেমনে বলো, কারবালার করুণ। দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, সেই গলাতে বিষের ছুরি সিমরে চালায়। কারবালার করুণ কেমনে ভোলা যায় বলো, কারবালার, কাহিনী কেমনে? রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়, কারবালার করুণ বলো কারবালার। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায়। কান্দেন নবী অকাতরে বসে রওজায়। কান্দেন নবী অকাতরে বসে রওজায়। কারবালার করুণ কাহিনী বলো, কারবালার করুণ কাহিনী। আল্লাহ, আমাদেরকে আশেকে রসুল বানাও। আল্লাহ, আমাদের একটা সালাম ইমাম হোসাইন আহলে বাইত আশেকে রসুল, আলে রসুল প্রত্যেকের রুহ মুবারকর মধ্যে পৌঁছাই দিও। আটলান্টিক মহাসাগরের পানি দোজখের আগুন নিভাইতে পারবে না। আমার নবী বলে, "মান আহাব্বাহুমা ফাকাদ আহাব্বানি।" যে উম্মত যদি আমার নাতির লাই, আমার নাতি দ্বয়ের জন্য দুইটা চোখের পানি ফেললো, এই চোখের পানির বদৌলতে দোজখের আগুন নিভে যাবে। নুরুন নবীর আওলাদর লাই কাঁদো, রসুলের আওলাদর লাই কাঁদো। কারণ হযরত উমরে হদ্দে, আঁই নিজে চাই লই, আমি নিজের চোখে দেখতেছি, আল্লাহর পেয়ারা রসুল যেদিন কাবা শরীফ তোয়াফ করতে গেলেন, তোয়াফ করার পরে আমার নুরুন নবী হাজারে আসওয়াদ, কালা পাত্থর, হাজারে আসওয়াদর মধ্যে দুই ওঁঠ মোবারক, বিশাফাতাইহি, দুই ওঁঠ মোবারক লাগাইয়েরে কালা পাত্থরর উগ্গা কি দিয়ে? বড় গরি হঅ না। কিয়রে দিয়ে দে? কালা পাত্থররে। হযরত উমরে হদ্দে, তুই পাত্থররে আঁই জিন্দেগি চুমা নঅ দিতাম। আঁই হনোদিন চুমা নঅ দিতাম, তুই পাত্থরর হনো দাম নাই। কিন্তু আঁর নুরুন নবী যেত্তে তোরে চুমা দিয়ে, আজীবনর লাই তুই দামি অই গেইয়স গই। কেয়ামত ফইয্যন্ত আশেকে রসুল অল শুধু চুমা দঅনতে থাইবো, শুধু গুনা টাননত থাইবি। নুরুন নবীর দুই ওঁঠ মোবারক লাগার কারণে তুই পাত্থর আজীবনর লাই দামি অই গেইয়স গই। ইয়ার লাই আঁই উমরও তুই পাত্থররে চুমা দির। উচ্চ স্বরে হঅ সুবহান। ঠিক না? পাত্থর ইবারে চুমা দিতে যাই মানুষ ফইয্যন্ত মরের না? ওবা হঅ না। আরে, আঁর রসুলের নাতি ইমাম হাসান হুসাইনরে নবীয়ে চুমা দিয়ে না? জাগাগুন দামি নঅ না? দামি না? নুরুন নবী গলাত চুমা দিয়ে না? আরে, এত সুন্দর গরি নুরুন নবীর নুরি জুবানে চুমা দিয়ে দে। এক্কান পাত্থররে যদি নবীয়ে চুমা দিলে আজীবনর লাই দামি অই যায়গই। আঁর না রসুলের নাতি দুনুয়ারে যেইল্লা গরি চুমা দি, দাড়ি লাকি, টুপি লাকি, ফড়ি বাঁধি, তুই কেনে ইমাম হুসাইনরে ছুরি চালালি? এগুন আজীবন নামাজ ফইল্লে অইবো না। ওবা বড় গরি হঅ না। অইবো না। কারণ এডে নবীয়ে চুমা দিয়ে দে পাত্থর দামি অই গেইয়ে গই। এই নবীর জবানে চুমা দিয়ে দে নাতি এগুনের শরীল মোবারক ছুরি নঅ চলেদ্দে, জোর গরি চালাদ্দে নঅ না। শেষ পর্যায়ে ইমাম হোসাইন হদ্দে, আঁই বরদাশ গরি নঅ ফারির, তোরা উদু উদি আঁরে ছুরি দিয়েরে বেইজ্জত নঅ গরিস, যদি ছুরি চালাইতে মনে হঅ, আঁই আল্লাহরে ডাকি, নামাজ অবস্থায় তোরা আঁরে ফিছুদি তলোয়ার মারি দিস, কমপক্ষে আঁই শান্তি ফাইয়ুম, আঁর নুরুন নবী মদিনা শান্তি ফাইবো। দাড়ি টুপি লাকি ফড়ি বাঁধি ইমাম হোসাইনরে জবো গরি আজীবন নামাজ ফইল্লে নামাজ অইবো ফান লার না? এই যে হঅ না। আঁর রসুলে হদ্দে, মান আহাব্বা হুসাইনা, কেয়ামত ফইয্যন্ত, মান আহাব্বাহুমা, যারা আঁর নাতি দুনুয়ারে মহব্বত গরিবো, আঁই মদিনাত্তুন, ফাকাদ আহাব্বানি, কেয়ামত ফইয্যন্ত ওই উম্মতদেরকে মহব্বত করব। কেউ যদি জান পরাণ থেকে রুহানি তজল্লি থেকে আমি আওলাদে রসুলকে মহব্বত করব, আমি রওজার থেকে ওই পরিবারের জন্য আমি রসুল পরিবার হয়ে যাব। কেয়ামতের দিন আমি রসুল বুকে জড়িয়ে তাদেরকে জান্নাতের দরজায় পৌঁছাই দিব। মহব্বত গরা ফরিবো না? ও বড় গরি হঅ না। আল্লাহ আমাদের প্রত্যেককে আশেকে রসুল হিসাবে কবুল করুক। ও বড় গরি হঅ না। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، صلاۃ یا۔ তইলে কারবালার ক বছর ফর? হঅ না, একটু জোরে বলেন। তইলে মানুষ উগ্গুয়া বার অইয়্যে, লোয়ারে লোয়া দিবার গিয়া ফরিবো, নইলে লোয়া বেঁকা অইতো ন, ভেংতো ন। এই যে হঅন নি? তইলে মানুষ উগ্গুয়া ইরাকর জবিনত ফোয়া উগ্গুয়া উইট্যে। উডিয়েরে মুক্তার সকফিরে হইলাম দে, কারবালার মাঢত জাগা গইল্যো, ফইল্যা ধইল্যো দে ইবার নাম হইলাম দে জায়েদ বিন রেকাত। বউত বড় শয়তান আছিল জায়েদ বিন রেকাত। ইতে কি গইল্যো চঅ, মুসলিম ইবনে আকিল, ইমাম হোসাইনর চাচতো ভাই, ফইল্যা গেইয়্যে দে ন? হঅ না? অনরা তো ওয়াজ হুইন্যন, আঁই এগুনে রিপিট গরিয়েরে আসল বুঝাইদ্দে। কারবালা তো বেয়াগ্গুনে জানন, জায়েদ বিন রেকাত ফইল্যা তালিকাত ইতে ফরি গেল গই। ইতেরে তোয়াইয়েরে ধরি লই আইলো। আনিয়েরে কারবালার মাঢত হাজির গইল্যো মুক্তার সকফির। ক বছর ফরে? বড় গরি হঅ না। হাজির গরি জায়েদ বিন রেকাত। ইতের বাড়ি এক্কান গুমগুম জাগার মইধ্যে আছিল। ইতেরে হঅদ্দে, তুই আঁরে চিনস না? হঅদ্দে অনর নাম উইন্যি, তোঁয়ার নাম বলে মুক্তার সকফির। তুঁই বলে ইমাম হোসাইন আওলাদে রসুলরে যারা যারা যেভাবে মাইরগে তারে এইভাবে শাস্তি দিবা। তইলে তুই কি দোষ গইগ্যস তোর গালে, তুই হঅ কারবালাত। আঁরা বেয়াগ্গুনে উনুনত থাকি, এহন মিছা ন হবি। ইতে হঅদ্দে ইমাম হোসাইনর চাচাতো ভাই মুসলিম ইবনে আকিল, ইবারে মারিবাল্লাই উবাইদুল্লাহ বিন জিয়াদ টিঁয়া ঘোষণা গরিগে, 1 লাখ ন, 2 লাখ ন, এডে মতান্তরে 10 লক্ষ টিঁয়া এই জমানাত কি গরিগে? হঅ না। ঘোষণা গরিগে দে মুসলিম ইবনে আকিলরে জীবিত অথবা মৃত, ইবার দুয়া ফোয়া মোহাম্মদ এবং ইব্রাহিমরে জীবিত মৃত কেউ যদি ধরি আনি দঅ, ইতারে 10 লক্ষ টিঁয়া কি দিবো? হঅ না। তহন আত্মাতিক্কে টিঁয়ার লোভ আই গেল গই। টাকার লোভ যেত্তে আই গেল গই, তহন আঁই কি গইল্যাম, জায়েদ বিন রেকাত হঅদ্দে, অ মুসলিম ইবনে আকিল উগ্গুয়া বুড়ির ঘরত জাগা লইয়্যে দে হবর ফাইয়্যো ফাল্লা। উগ্গুয়া বুড়ির ঘরত কি লইয়্যিল? জাগা লইয়্যিল। ইবার ফোয়া উগ্গুয়া আছিল আরেক শয়তান। ইতেত্তুন জায়েদ বিন রেকাতে কিনি লইয়্যিল দে, খরিদ গরি লই ফেলাইয়্যিল। মুসলিম ইবনে আকিলরে হঅদ্দে, তোরে টিঁয়া আদ্দক দিয়ুম, বাদ বাকি টিঁয়াউন আঁই লইয়ুম হই মুসলিম ইবনে আকিলরে এজিদর সামনে হাজির গইল্যো। এজিদে হঅদ্দে, আঁর সামনে ন আইন্যো, ইবারে তোঁয়ারা কিনার দি নিয়েরে মারি ফেলো, শহীদ গরি দঅ। উচ্চস্বরে হঅ, নাউজুবিল্লাহ। এ জায়েদ বিন রেকাত হঅদ্দে, আঁই কি গইল্যাম? মুসলিম ইবনে আকিলর ফইল্যা খুলি ফেলাইলাম দে শরীলর জামা। খুলিয়েরে ফইল্যা তীর মারা শুরু গইল্যাম। তীরে জর্জরিত অই গেইয়ে গই। বরদাশ গরি ন ফারি 70 জন মানুষ আঁরা খুব ফল অই গেইয়ে গই। ইমাম মুসলিম ইবনে আকিল খুব আপ্রাণ লড়া লড়িগে, শেষ পর্যায়ে এত তীর মারা গেইয়ে, এত তলোয়ারর দাগ মারা গেইয়ে গই। বেয়াগ্গুনে মাইরগে দে, ইতারা তো মাইরগে, আঁই কি গইল্যাম? শেষ পর্যায়ে তলোয়ার দি মাত্তর মুসলিম ইবনে আকিলরে শিরচ্ছেদ গরি ফেলাইলাম। উচ্চস্বরে হঅ, নাউজুবিল্লাহ। ইতে ঘটনাআন কি গইল্যো দে? বয়ান গইল্যো। হেরে বেয়াগ্গুনর চোগর ফানি ঝরনত আছে। তুই এত বড় জালিম। ইবা হিন্দু না, খ্রিস্টান না, বৌদ্ধ না, এহুদি না, কি? মুসলমান, কিন্তু এজিদি। দাড়িও আছে, টুপিও আছে, ফড়িও আছে। হঅদ্দে, এহন তোর শাস্তি কি অইবো তুই নিজে হই দে। মুক্তার সকফিরে হঅদ্দে, তোর শাস্তি এন কি অইবো? তুই নিজে হ, তুমি নিজে বলো, তোমার শাস্তিটা কি হতে পারে? ইতে হঅদ্দে, আঁই ভালা অই গেইয়ি। ফাফে বাফরে ন ছাড়ে, ভালা অইলেও শাস্তি ফাআ ফরে। এই যে হঅ না। ভালা অই গেইয়িস হইলে অইতো ন। ইমাম হোসাইন শান্তি ফাইতো ন, মদিনার রসুল শান্তি ফাইতো ন, মুসলিম ইবনে আকিল শান্তি ফাইতো ন, মদিনা যাইতো ন দেস, ইরাকর জবিনত তুই শহীদ গরি দিলি। তইলে তোর আজিয়া, তোর মৃত্যু আর মুসলিম বিন আকিলর মৃত্যু আসমান জবিন ব্যবধান অই যাইবো। ইবার মৃত্যু অইয়ে দে শাহাদত, আর তোর মৃত্যু অইবো দে জিল্লতর মৃত্যু। তাড়াতাড়ি মুক্তার সকফির সৈন্য অলরে অর্ডার দিল, ইতারে বৃষ্টির মতো হত্তা গুলি তীর মার। এক এক তীর যেত্তে মারা শুরু গইল্যো যায়েদ বিন রেকাতরে, চিল্লার না? ইতে চিল্লার, মুক্তার সকফিরে হদ্দে, তোর চিল্লানি মদিনা শরীফ ফোঁইছ্যে গই, আঁর নবীর রওজাত্তুন খুশি অই যাস গই। তোরার শাস্তি যুদি দুনিয়াত ন অইতো, আঁর নবীর রওজাত্তুন শান্তি ন ফাইতো। তুই যত চিল্লাবি, এত মুসলিম বিন আকিল রওজাত্তুন খুশি অই যাইবো। শাস্তি চলের না? তীর মাইরতে মাইরতে একবারে জালি গরি ফেলাইল। মুক্তার সকফি নিজে তলোয়ার লইয়েরে বহর গরি কল্লা মারি দিল। কল্লা মারি মাত্তর হদ্দে ইতার কল্লা উয়ারে তীরত গাঁথ। তীরত গাঁথি ইতারে ফইল্যা সাত যেত্তে গরগি, ফইল্যা তারে দি কি গরগি? সাত গরগি। কুফার জবিন, দামেস্কর জবিন, ইরাকর জবিন, কল্লা ইবারে ঘুরাই ঘুরাই দেখাবি দে ইমাম হোসাইনর লগে আওলাদে রসুলর লগে বেয়াদবি গরগি দে, তার জীবনের এই শাস্তি, জিন্দেগিত আর হনোদিন যেন হনো মানুষ এভাবে আওলাদে রসুলর মিক্কা এভাবে খারাপ নজর ন চায় মতো, ইয়ান্নান গোডা জগতরে বুঝাইয়া গই, নুরুন নবী মদিনাত্তুন খুশি অই যাইবো। বিচারগান ঠিক অইয়ে না? এইসে হঅ না। তইলে একজন কি অইয়ে? হঅ না। শেষ অই গিয়ে গই। হায়রে, আর উগ্গা বড় কট্টর শয়তান, উমর বিন সবি। নাম্মুন ভালা গরি কি, উমর বিন? ইতে বড়, ইতে দুয়া লস্কর আছিল। ইতে চোগেগুন বলে বাঘর চোগর ডইক্যা আছিল। ইতে বড় কট্টর শয়তান আছিল। ইতার লগে দুয়া বড় জল্লাদ আছিল। মুসলিম ইবনে আকিলর দুয়া ফোয়া ন আছিল নে? মোহাম্মদ? এই দুধর বাচ্চা আওলাদে রসুল, আঁর নবী হদ্দে, আঁই রসুলর বংশ যেডে গেইয়ে, আজীবন নূরর বাত্তি জ্বলনত থাইবো। تیری صورت کے لیے آیا ہے سورج نور کا۔ অবুক, আঁর বাত্তিরে ইতে কেনে নিফাই দিল? আঁই নবীর বাত্তি জ্বালাই দিয়ে দে বাত্তি এগুন কেনে নিভাই দিল? ইতে তো বড় শয়তান। উমর বিন সবি ইতে কট্টর শয়তান আছিল। মুসলিম ইবনে আকিলে দুয়া ফোয়ারে, বাফরে তো শহীদ গরি দি, ফোয়া দুনুয়ারে জেলখানাত গলাই দে, খিয়াল আছে না? হায়রে, জেলখানাত যেত্তে গলাইয়ে, উমর বিন সবিরে, এই শয়তানরে, ইতার লগে আরো দুয়া নাম আছে লস্কর, ইতারারে অর্ডার দিয়ে দে, ফোয়া দুনুয়ারে যেন ফজর অইলে মত্তর দুনুয়ারে লই যাই ফুরাত নদীর ফারত কি গরিবি? হঅ না? জবে গরি দিবি। জবে গরি যেত্তে, অনত্তে উন ভালা লাইগতো নু? ভালা লার না? এগুন হুনো, ইমাম হোসাইনর লাই বউত দিন কাইন্দো, এগুন এক্কানা খুশি অই যঅ, এগুনরে শাস্তি দিলে এক্কানা মন্নান খুশি অইলে অনরার কলব জিন্দা অইবো। এই উমর বিন সবি কট্টর শয়তান, আরো দুয়া জালিমরে লই অর্ডার দিল দে ফোয়া দুনুয়ারে কি দিবি? জবে গরি দিবি। জেলখানাত যেত্তে গলাইলো, দারোয়ান উগ্গুয়া আছিল, ইবে তো গালত দাড়ি আছে, চরি গরের দে এরি। ইবে দারোয়ান, জেলর দারোয়ান আছিল। ইবার নাম আছিল দে হযরতে মশহুর রাদিয়াল্লাহু তাআলা আনহু। কি নাম? মশহুর। ইবা হদ্দে, আঁই জালিম অইত্তারি, আঁই তো সরকারি চরি গরির দে না। ইবা দুনুয়া তো রসুলর আওলাদ। ইবা বলে আস্তে গরি চাবিও খুলি ভিতরে গলইয়ে, লাইজ্জাতে বেশি অইয়ে। মোহাম্মদ এবং ইব্রাহিমর পাশে বইস্যে। ও ফুতাইন, তোঁয়ারারে দেখির দে আঁর কইলজা ফাডি যার গই। তোঁয়ারা দুনু আঁর রসুলর আওলাদ ন না? আঁত্তে বদদান ন আইয়ে, তোঁয়ারারে তো কতল গরি দিবো সকালে এই জালিম অলে। এহন আঁই মরি আর বাঁচি, জীবনত আঁরে আঁই এক্কানা নবীরে হইত্তারিগুম, আল্লারে হইত্তারিগুম, আঁই দুয়া আওলাদে রসুলরে এক্কানা গরি জালিমত্তুন ছাড়িয়েরে সুযোগ গরি দিলাম। উচ্চস্বরে হঅ সুবহান। আল্লাহু আকবার। محمد سرِ قدرت ہے، لمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا আল্লাহ, আমাদের একটা সালাম নুরুন নবীর রওজা মুবারকত পৌঁছাই দাও। একটু জোরে বলেন। আহলে বাইত, আলে রসুল যারা কারবালার জমিনে শাহাদত বরণ করলো, আমরা তো শরিক হতে পারি নাই। আল্লাহ, নবীর বংশের সাথে আমাদেরকে হাশর নশর করাইও। আল্লাহ, আমাদের এই গুনাহগারের এই সালাম আওলাদে রসুলের রুহ মোবারকত পৌঁছাই দিও। আল্লাহ, আমাদের মতো পাপী কেউ নাই। তোমার একজন মকবুল ওলি হযরত শাহ সুফি আমিনুল্লাহ শাহ রহমতুল্লাহ আলাইহি, কিয়ামতের দিন উনাকে নিয়ে নবীকে সামনে রেখে রসুলকে সালাম দিয়ে দিয়ে জান্নাতে যাওয়ার তৌফিক দান করিও। ভাই অল, মুরব্বি অল, আঁরা পাপী অইলেও আল্লাহর অলি অলে কিয়ামতর দিন আঁরারে নেজাত দিবো, দিবো না? আরে লেজ ধরি থাকো, নামাজ কম ফরিগো, বেশ ফরিগো, বড় ন। আজীবন নামাজ ফরি যদি নবীর লই বেয়াদবি গরো, বেহেস্তর আশা গরিত ফারিবা না। আর নামাজ ন ফইল্লে আল্লাহত্তে দয়া লাইলে শাস্তি দিয়েরে বেহেস্ত দিবো, কিন্তু নবীর লই যারা বেয়াদবি গরিগে, তারার শাস্তি কাফেরত্তুনও মারাত্মক অইবো। কাফের মুশরিকত্তুনও নবীর লগে, আল্লাহর অলির লগে, আওলাদে রসুলর লগে বেয়াদবি গরিগে দে, এগুনর শাস্তি কাফেরত্তুনও কি অইবো? বেশি অইবো। إن المنافقين في الدرك الأسفل من النار। দোজখর শেষ দরজার নিচে নিয়েরে এই মুনাফেক অলরে শুধু ধুননত থাইবো। উচ্চ স্বরে হন নাউজুবিল্লাহ। উইবা জানরে পরোয়া ন গইল্লো। মশহুর। মরি গেলেও যাইয়ুম গই দেরি। আঁর নবীরে হইত্তের কি, মাই দুয়া আওলাদে রসুলরে বাঁচাইত্তার কি? ও ফুতাইন যাগই। যাগই হই ছাড়ি দিল। হ্যাঁ, ফোয়া দুনুয়ারে ছাড়ি দিয়ে। আঁরা তো ফন ন চিনি, ছোড ফোয়া, হডে যাইয়ুম, আব্বা তো শহীদ অই গেইয়ে গই। আরে! শেষ পর্যায়ে ইবা এক্কান টিকিট দিল, হলে বেকলে আবার ধরা খাই গেইয়ে গই, বউত লম্বা ঘটনা। শেষ পর্যায়ে এই উমর বিন ছবি, এই কট্টর শয়তান, ইতারে দায়িত্ব দিয়ে দে ফোয়া দুনুয়ারে জবে গরিবাল্লাই, ইবার লগে আরো দুয়া মানুষ আছিল। হ্যাঁ, ছেঁচড়াই ছেঁচড়াই ফুরাত নদীর ফারত লই যার গই। এই আওলাদে রসুল দুনুয়ারে, এই মোহাম্মদ এবং এগুন ছোড ফোয়া মনে ন গরিবো, এই ফোয়া দুনুয়ারে ইমাম হোসাইন বলে যে টাইমত দেখতো, এই টাইমত চুমা দিতো। ইমাম হোসাইন যে টাইমত দেখতো, এই ফোয়া দুনুয়ারে চুমা দিতো। তইলে নবীয়ে চুমা দিতো দে ইমাম হোসাইনরে, ইমাম হোসাইন দিতো দে ফোয়া দুনুয়ারে। তইলে এগুন হাজার আতর ফাতরত্তুনও কোটি কোটি দাম বেশি। হাজার আতর ফাতরত্তুনও এই দুনুয়ার দাম বেশি, কারণ এগুনর লই আঁর রসুলর লই রক্তের সম্পর্ক, আর হাজার আসওয়াদ ফাত্তরর লই আঁর রসুলর ওঁডর সম্পর্ক। ব্যবধান আছে। কি আছে? হঅ না। উইবা ওঁডর সম্পর্ক, আর ইবা জিবার। ইমাম হোসাইনে ফোয়া দুনুয়ারে চুমা দিতো। এই কট্টর শয়তান টানি টানি লই যার গই। ফুরাত নদীর ফারত যেত্তে লই গেল। মোহাম্মদ, ইব্রাহিম, মোহাম্মদ বড়, ইব্রাহিম ছোট। উমর বিন ছবি এই কট্টর শয়তানরে ফুছার লদ্দে, তোঁয়ারা আঁরে এডে দুনু ভাইয়রে কিল্লাই আনিলা? হদ্দে দুনুজনরে কতল গরিগম, কতল গরি মাথা দুনুয়া লই যাইয়ুম গই, বডি দুনুয়ান ফুরাত নদীত ফেলাই দিয়ুম। মোহাম্মদ, ইব্রাহিম দুনু ভাইত্তে জান অই গেইয়ে গই, অ ভাই, আর থাইত ফাইত্তাম ন, বাঁচিত ফাইত্তাম ন। উমর বিন এই কট্টর শয়তানরে হদ্দে, ও শয়তান, তুই তো আর নাই, তোরে চিহ্নিত গরি রাখিলাম। কেয়ামতর দিন রসুলে পাকের সুপারিশে মানুষ জান্নাতত যাইবো, আর তোরেও চিহ্নিত গরি রাখি, তুই কেনে বেহেস্তত যাস একবার চাইয়ুম। শহীদ অই যাইয়ুম গই, শহীদ অইয়ুম আচ্ছা, আঁই অইলাম দে মোহাম্মদ, আঁর ভাই ছোড, আঁই বড়। আগে আঁর ভাইয়রে এক্কিনেদি লাগি, আগে আঁরে শহীদ গরি দে। কারণ আঁর ভাইয়র শহীদ ইয়ান আঁই মোহাম্মদে কি গরিত ফাইত্তাম ন, বরদাশত গরিত ন ফারিগম। হেইল্লা যেত্তে হইলো, ইব্রাহিমে ভাইয়রে বেড়াই ধরি হদ্দে, অ ভাই, আঁরে তুই ফত্তিদিন হোলত ল, হানা হাবাই দিয়ো, মা যেত্তে গেইয়ে গই, তুই নিজর আতে কি গইত্যা? তোঁয়ারে হাডি ফেলাইলে আঁই বরদাশত গরিত ফাইত্তাম ন। ও জালিম, তুই আগে আঁরে শহীদ গরি দে। সুবহানাল্লাহ। দুনু ভাইয়র বাড়াবাড়ি বাড়াবাড়ি গইত্যে গইত্যে এই কট্টর শয়তান এক ফোডা লু ন ঘামের, ইতা আগরি চাই লইয়ে। আরে, মানুষ বাঁচিবেল্লাই ফঁত ধরে, মানুষর ঠেঙত ধরে, ফঁত ধরে, ইয়াতে যদি উল্টো ঘটনা অইবো, হার আগে হনে শহীদ অইবো। এই ঘটনা তো আঁর জীবনত আঁই হনোদিন ন দেইলাম। ইতে হদ্দে তোরারে যেইল্লা গরিবি গর, ছাড়াছাড়ি অইতো ন, আঁত্তে এমন বেলা আইবো। তইলে এক্কান কাম গর, তুই যেত্তে আঁরারে ছাত্তি নিয়া আঁরা আজ অইন্না, এদ্দুরত আঁরা দুনু ভাই জবিনত সিজদা দিয়ুম, তুই এদ্দুরত দুনু ভাইয়রে শহীদ গরি দে। আহা, সিজদাত যেত্তে ফইল্লো, ইতে হদ্দে এক কুয়ারে দুনু জনরে কাইট্টাম ন, একজনরে কাইট্টাম, একজনে চাইতে অইবো। আরে, শেষ পর্যায়ে দুয়া এক জালিম ইতের উয়ারে উমর বিন সফিল্লো দুয়া শয়তান গেইয়ে। মোহাম্মদ বড় ভাইয়রে ধরি লাকি ছোড ভাইয়রে বাহার গরি তলোয়ার মারি, হরা শরীল তো, শরীল দি ছিরচ্ছত অই গেল গই। অই গিয়ে মাত্তর এই জালিমে বলে ধরি, ফাগান ধরি বলে ফুরাত নদীত মেলা মাইল্লো। ফুরাত নদীত যেত্তে মেলা মারি, মোহাম্মদর মাথাওয়ালা কি ইব্রাহিম চোগর ফানি ছাড়ি দিয়ে। আরে ভাই, ফুরাত নদীত দে বাড়া উজু লামি যার গই। লামি যার দে ইয়ান মোহাম্মদ ইব্রাহিমে চোগে দেখের, ভাইয়র লাশ ইবা কি যার গই? লামি যার গই। কি গইল্লা, কি গইল্লা, বরদাস্ত গরিত ন ফারির, বরদাস্ত গরিত ন ফারির। এইল্লা হইতে ন হইতে মাথা যিবা আছিল, উমর বিন সফিয়ে বর্ণনা দেদ্দে, আঁই আশ্চর্য অই গেলাম, আঁর ঢাকদি মাথা লাক্কি দিবে, এন ভাবে দুঁর দি যাইয়েরে দেইদ্দে মোহাম্মদর লই ফিট অই গেল গই। উচ্চ স্বরে হঅ সুবহান। মাথা ইবা যাইয়েরে মোহাম্মদর লই ফিট অইয়েরে, দেইদ্দে আত দুনুয়ান তুলিয়েরে এইল্লা এইল্লা গরি ডাকের। হ ভাই, দেরি ন গরিগো। আঁই নিজর চোগে দেক্কি দে, আঁর নুরুন নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর হাউজের ফাসে, হাউজে কাউসারর ফানি, জান্নাতর ফানি লইয়েরে আঁরা দুনুজনরে বুকত লইবাল্লাই অপেক্ষা গরের। মারি দিল। ইব্রাহিমরে ছেরচ্ছেদ গইল্লো। হল্লা মাথা মোবারক ইবারে, ইতারা দুনুজনরে হদ্দে, তোরা দুনুজন ইবা চিবি ধরি লাক। উগ্গা তো গেইয়ে গই। ইবারে কি গর? চিবি ধরি লাক। এইল্লা হইতে ন হইতে ইব্রাহিমর ফা ধরি ফুরাত নদীত যেত্তে মেলা মাইল্লো, উইবা তো ভাসি গেইয়ে গই। এইল্লা মেলা মারনর সঙ্গে সঙ্গে হদ্দে আঁই এদ্দুরর মইধ্যে ফুরাত নদী উজু চাই লই, উইবা লামি গেইয়ে দে বাড়াত, ইবা আইজো ফেলাই দে। ওরে আজ আবো, আমি নিজের চোখে দেখতেছি, নজর লাগা কর, দেইদ্দে বাড়াত লামি গেইয়ে গই দে ইবা, টপ টপ গরি গরি ফানির উদ্দি আঁডি I I, এই ভাইয়রে দেইদ্দে বেড়াই ধরি, এক ভাইয়রে এক ভাই বেড়াই ধরি, দেইদ্দে দুনুয়া ফুরাত নদীত ডুবি গেল গই। উচ্চ স্বরে হঅ সুবহান। দুনুয়া ফুরাত নদীত, উনার নিজের চোখে দেখা। উমর বিন, এই ধইল্লো দে কট্টর শয়তান উমর বিন সফিরে, হনে ধইল্লো দে মুক্তার সকফির এন্নি। চাই হঅ, তুই কেনে এই দুধর বাচ্চা দুনুয়ারে এইল্লা গরি হাডি ফেলালি? তোরে কি গরিত ফারি তুই হঅ? হাইচ্চে উন আজীবন নামাজ ফইল্লে অইবো না? হঅ না, জোরে হঅ না। কেনগরি কি ইতিহাস রেকর্ড দঅ না? ইতিহাস নজিরবিহীন ঘটনা। তোরে কি গইজ্জুম তুই হঅ? ইমাম হোসেন, মুক্তার সকফিরে হদ্দে তোর বিচার নাই। তোর এক্কান কাম গরি। আঙ্গুল গলাই তার চোখ দুনুয়া বলে অররাই বার গরি লই ফেলিল। মুক্তার সকফি আঙ্গুল গলাই তার চোখ দুনুয়া, তুই আওলাদে রসুল দেখিয়েরে কেনে তোর রহমত ন আইল, ইয়াল্লাই তোর আগে কি লই ফেলি? আমারে মা চিল্লান না। হঅ না। হদ্দে তুই চিল্লা ন তাবি, আওলাদে রসুল মুহাম্মদ এবং ইব্রাহিম রওজাত্তুন খুশি অইবো। চোখ দুনুয়া লই ইতারে কি গইল্লো? ডাইরেক্ট জেঁতা জ্বালাই ফেলে। জিন্দা কি গইল্লো? হজন গেইয়ে? হঅ না। 3 নম্বর, হরমালা বিন কাহেল। হরমালা বিন, বড় গরি হঅ না। হরমালা বিন, ইতে কি গইল্লো? আরে, কারবালার জবিনত 6 তারিখ অইতে ফানি বন্ধ গরি দিল, হনো মিক্কা ফানি নাই, কিচ্ছু নাই। ইমাম হোসাইনর স্ত্রী শহর বানু, ফোয়া উগ্গা দুধর বাচ্চা, সমস্যা আছিল নে? শহর বানু হদ্দে ফানি, হানা তো নিজর নাই নে, দুধ তো ফুয়াই গেইয়ে গই, কিছু নাই, এহন এই ফোয়ারে বাঁচাইয়ুম কেনে? এজিদ বাহিনী, ইয়াল কুত্তায় ফানি খার, কুত্তায় বিলাই ফুরাত নদীত্তুন কি খার? ফানি খার। আঁর ফোয়ারে এক্কানা তুঁই নিজর আতে এক্কানা ফানি খাবাই আনো না, শত্রুতা তাইলে এজিদর লই তোঁয়ার লই আছে, এই ফোয়ার লই কি নাই? হঅ না, হঅ না। ইমাম হোসাইন এ হতা হঅনর ওয়ারে ওয়ারে ইমাম হোসাইন হদ্দে, আঁই আল্লারে এই মুহূর্তত ফানি দিতো হইলেও ফানি দিবো, কিন্তু আঁই আল্লারে ইত্তারে হইতাম ন, ইয়ান আঁর বড় ফরীক্ষা। আঁই এজিদ বাহিনীত্তুন ফানি, হঅ না, ন খুইজ্জুম। শহরবানু হদ্দে, ন খুজিলেও যাইয়েরে তোঁয়ারে দেইলে মানুষ সরি যাইবো গই, আতে ধরি অইলে এক্কানা কি গরিবো? শরমে বরমে তোঁয়ার চেহারা দেইলে জালিম অল কি অই যাইবো? ফুয়া হোলত লইয়েরে যঅ। শেষ পর্যায়ে বিবির অনুরোধে, দুধর বাচ্চা আলী আসগর সমস্ত শিশু ইমাম হোসাইনের ছেলে বুকত লইয়েরে ঘোড়া লই আস্তে আস্তে ফুরাত নদীর ফারত যাইয়েরে ফোঁছিল। একজন ন, দুইজন ন, 22,000 এজিদ বাহিনী। কয় হাজার? 22,000 এজিদ বাহিনী দে চতুর্দিকে ঘিরি লইয়ে। ইতারা ফুছার লদ্দে, ইবা হন আইস্যে? ইমাম হোসাইন তো হনোদিন ইতারা চোগে ন দেখে, ইবা হন আইস্যে? ওবা, আপনি কে? হদ্দে, কেউ ন, আঁই রসুলের নাতি ইমাম হোসাইন। ইবা হন? হদ্দে, ইবা আঁর ফুয়া দুধর বাচ্চা আলী আসগর। ফানি এক্কানা হাবাইতাম আইস্যি দে। ফানি এক্কিনি হাবাইতাম আইস্যি দে হই। এইল্যা গরি ফুয়ারে ফানি হাবাইবাল্লাই নিয়ত গরি লইল দে। লামাইতে ওই উত্তর ফারত্তুন হরমলা বিন কাহেল এন ভাবে তীর মাইল্লো দে, দুধর বাচ্চা আলী আসগর হরা সমস্ত শিশু ইন্দি গল্লই ইমাম হোসাইনের ঘাড়দি বার অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কারবালা শুরু অই গিয়ে গই। দুধর বাচ্চা আলী আসগরদি কারবালা কি অইয়ে? হে হরমলা বিন কাহেল আঁর ইমাম হোসাইনর সমস্ত শিশুর ঘাড়দি কি অইয়ে? এদ্দুর ডই ফরি গিয়ে গই। এদ্দুরত আলী আসগর ডইয়েরে। ইমাম হোসাইন এক দৌড়ে আইস্যে দে। ঘোড়াত্তুন ফরিয়েরে হদ্দে, ও ফুত, তোঁয়ারে মনে গরগিলাম দে আঁর রসুলের স্মৃতি হিসাবে আজীবন রাখি দিয়ুম। কিন্তু দেইদ্দে জীবনত ইয়াত্তুন বড় ফরীক্ষা আর নাই, সাত গরি দিলি দে, দেইদ্দে দুধর বাচ্চা আলী আসগরদি। হরমলা বিন কাহেল এই দুধর বাচ্চা আলী আসগররে দিয়ে শেষ পর্যায়ে এই হরমলা বিন কাহেলরে মুক্তার চোখ ফিন্দাইল্লো। তুই ন না, এই এত দুধর বাচ্চা আলী আসগর সমস্ত শিশু ইমাম হোসাইনের আওলাদরে যে তুই তীর গল্লাই কল্লারে বোয়াই দিলি, তোরে কি শাস্তি গরিগুম তুই হ। অবু কিতে ডাইরেক্ট জোয়াব দেদ্দে, হদ্দে আঁই তওবা তিল্লা গরি আজীবনল্লাই ভালা অই গেই গই। কেন লার হঅ না? ছাড়ি দিলে গম অর না? হেইসে হঅ না? তোঁয়ারার তো বিরক্তি ন লার না? এহন ফাইলে ইতারে তোঁয়ারা কিত্তে? গালত দাড়ি আছে না? হেইসে হঅন নি? গালত দাড়ি আছে, ফরি আছে, কিন্তু আওলাদে রসুলরে লেখাই দিয়ে না। এগুন এই মানুষ অল, এই জালিম অল, এই এজিদ অল আজীবন নমাজ ফইল্লে অইবো না। মুক্তার সকফির কি গইল্লো? উগ্গুয়া লোয়ারে চিয়ন গইত্তে গইত্তে উঁইসর ডইক্যা গরি ফেলাইয়ে। কিয়েরে? হেইসে হঅ না। শরীলত যেদ্দুর বল আছিল, দুই চাইর জনরে হদ্দে, ইতার মাথাউয়া ধর গরি ধর। ডাইরেক্ট গেঁডি দি উইস্কাইবে। ঠেলিয়েরে এক্কেবারে কি গরি দিল? ওরে চিল্লানি, হদ্দে তুই এইল্যা গরি চিল্লস দে, ইমাম হোসাইন রওজাত্তুন খুশি অই গিয়ে গই। ভালা অইয়ে না? হেইসে হঅন নি? এক ফুতো বাঁচিত ফারের না? আর উগ্গুয়ারে ধইল্লো, এবেলে ধইল্লো দে কারে? আমর বিন সাদ, তার ছেলে, আমর বিন সাদ, আমর বিন সাদ ইবা হন, ইবা অইলদে কারবালা ফরিচালনা গরিগিয়ে দে সেনাপতি। আমর বিন, ইবার ছেল বাপ-ফুত দুনুজন কারবালা ফরিচালনা গরিগিয়ে। এ কট্টর শয়তান দুনুয়া ন মরে, দুনুয়ারে ধরি আইন্যে বাপ-ফুত দুনুজনরে। বাঁচিত ফারের না? হেইসে হঅ না? আমর বিন সাদ ইবার ফোয়ারে ধরি আনিল। ছেঁচড়াই ধরি আনি কারবালার মাঠত থিয়া গরাইল। চাই হ, দুনুজন গালত দাড়ি লাইক্কোস, টুপি লাইক্কোস, এই গরিগোস। কারবালা ফরিচালনা গরিগোস তোরা দুনুজন ন না? হদ্দে অয়। তুই ইবা ইমাম হোসাইন দে তুই হইত ফারস না? হদ্দে ফারি। তুই এইল্যা কা গইল্লি? হদ্দে আঁই চরি গরিগি দে। নাউজুবিল্লাহ হঅ না। আঁই গরিগি দে কি? চরি। হদু ইমানর খাতিরে চরি ছাড়া ফরিবো না? হঅ না। ইমানর খাতিরে চরি ছাড়া ফরিবো। মাগিলেও হরাত খুজিলেও তো মদর দোয়ানত চরি ন গরিবা। হরাত খুজিলেও তো মদর দোয়ানত, কে ইবা হারাম। ইবা কি? অভাবে মরি গেল। হেইসে হঅন নি? কেন গরিবি দে তোরা দুনুজনরে কেন গরিগম তোরা হ। মুক্তার সকফিরে হদ্দে কিছু গরা ফইত্তো না, এক্কান হাম গরি। উনরে দুয়া ঝামেলা গরি লাভ নাই। আঁরার দেশত তোঁয়ারাত্তু জুরের ফাল্লা। এ হতান উন দরকারি। আঁরার দেশত গাছ চাঁছে দে এক্কান টেবিল ন বানায়, ইয়ানরে কি হর হইতে ন ফারি। কার্পেন্টার মিস্তিরি অলে। গাছ চাঁছে দে এক্কান কি বানা? ইন কি হঅ দে? জোগানেরি, জোগানেরি। বাপ ফুত দুনুয়ারে ফেলাই, ও ভাই মুক্তার সকফির। এনে কচু কাডনি সুদ্ধা আঙ্গুলুন ছেঁচি ফেলাইল। আঙ্গুল ছেঁচি ফেলাইল, চিল্লার না। হদ্দে তোরা যুদি ন চিল্লাস, তইলে আঁর রসুলে শান্তি ফাইতো ন। চিল্লা শুরু গইল্লো, কারবালা তুই ফরিচালনা গরি গেছে না, হদ্দে অয়। আগে ফাঁ দুনুয়ানর গিরা ফইয্যন্ত কি গরি ফেলাইল? হাডি ফেলাইল। কারবালা তুই ফরিচালনা গরি গেছে না, অয়। চোখ দুনুয়া বাইর গরি ফেলাইল। চিল্লার না? চিল্লার। শেষ পর্যায়ে জিলবান টানি বাপ ফুত দুনুজনরে কি গইল্লো? হাডি ফেলাইয়েরে ইমাম হোসাইন যে জাগাত শহীদ অইয়ে, হদ্দে এই জাগার মইধ্যে বাপ ফুত দুনুজনরে আগুনত জ্বলাই ফেলো, উচ্চ স্বরে হঅ সুবহান। কি গইল্লো? তারফরে ধইল্লো দে কারে? হাকিম বিন তুফাইল। হাকিম বিন, ইতে হযরত আব্বাস রাদিয়াল্লাহুর শরীলর হোত্তা খুলি ফেলাইল। হোত্তা খুলিয়েরে তীর মারিয়ে ইতেরে ধরি আনি, মুক্তার সকফির বৃষ্টির মতো তীর মারিয়েরে শেষ গরি দিলো। শেষ পর্যায়ে ধইল্লো দে হাওলা বিন এজিদ। হাওলা বিন এজিদ। ইতে কি গইল্লো ফুছার ল, হাওলা বিন এজিদ সীমরে সিনত বসিল, তলোয়ার সীমারে চালাইল, কিন্তু হাডা ন যায়। হাওলা বিন এজিদ এই কট্টর শয়তান, সীমররে হদ্দে তুই সিনার উদ্দি ববি, আঁই তলোয়ার চালাইয়ুম। শেষ পর্যায়ে ইল্লা হাম ন অবার, নামাজ অবস্থায় যেত্তে গেইয়ে, এ হাওলা বিন এজিদ তলোয়ারর বাড়ি মারি, ইমাম হোসাইনর সেররে দু টুরা গরি মত্ত তীরত গাঁথি ফেলাইল এই শয়তান। উচ্চ স্বরে হঅ, নাউজুবিল্লাহ। হাওলা বিন এজিদ, ইতে তীরত গাঁথি লই মত্ত দুঁর দিয়ে মাথা ইবা ইমাম হোসাইনর লইয়েরে ঘরত গলাই ফেলাইয়ে। বেশি দূরে ন, ইতের বাড়ি আমরিয়া নামক জাগা, কারবালাত্তুন বেশি দূরে ন, হাছে মিক্কা জাগা। ইতে ইমাম হোসাইনর মাথা মোবারক ইবা লই দুঁর দিল দে ঘরত, তীরত গাঁথি। ইবার বউ আছিল, ইবার বউর নাম এডে লেইক্কে সারা, তো যিয়ান অইবো গই। ইবার বউয়ে হদ্দে ইবা হন? হদ্দে ইবা রসুলর নাতি ইমাম হোসাইন। ওরে আল্লাহ, কিয়ামত হত্তে অইবো আঁরে হই দঅ। বউয়ে চিল্লানিত ফরি গেইয়ে, সিজদাত ফরি গেইয়ে গই। আল্লাহ, কিয়ামত হত্তে অইবো এক্কানা হই দঅ না, ইবা কি লই আইলো? ইমাম হোসাইন দে দুই চোখ মোবারক লরের। বিবি, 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 এক্কান তাল আনো। এক্কান কি আনো? মাথা ইবা লাগি। বিবির চোগর ফানিয়ে বন্দ ন ধরের। সিজদাত্তুন উডি হদ্দে, শরীয়তর ভাষায় হদ্দে, জামাইয়ে বউরে তালাক দে। আঁই তোঁয়ারে আঁর এই বয়সত এই সমত এদ্দুরর মইধ্যে আঁর শরীয়ত নবীয়ে কি হইবো ন জানি, আঁই তোরে এই মুহূর্ত তালাক দিলাম। বউ দি ফেলাইল দে। এই মুহূর্ত তোরে আঁই কি দিলাম? তালাক দিলাম। যে ব্যক্তি রসুলর আওলাদর ইজ্জত ন গরে, ইতে তার বউর ইজ্জতর প্রয়োজন নাই। তইলে আশেকে রসুল মহিলা ফাআ গেইয়ে তো। বাক গরি বউর চুল ধরি ফেলাইল। এক আতত ইমাম হোসাইনরে তীরত ধরি রাইক্কে, এক আতত বউরে ধরি রাইক্কে, বাআর অই যার গই দে, ন যাবি, তোর তালাক দিলেও তোরে আঁই ন ছাড়ির। নয় ন, ফরান দি ফেলাইত ফারিবি, আঁরে মারি ফেলাইত ফারিবি, মগর তোত্তুন আঁর সম্পর্ক কি অই গেইয়ে গই? ছিন্ন অই গেইয়ে গই। ইতে যেত্তে চুল চাবি গর, বউ বলে আসমান উদ্দু চাই চাই হদ্দে, ও বারি তালা, আঁই মরি যাইয়ুম, কিন্তু ইত্তে ন মারিস। ও হোদা, আঁরে ইত্তে ন মারিস, আঁরে দুনিয়াত্তুন ইত্তে ন লই যাবি। এই আঁর স্বামী জালিম হাওলা বিন এজিদ, ইতের শাস্তি আঁই যতদিন দুনিয়াত ন দেকি, এতদিন আজরাইলরে আঁর কাছে ন ফাটাবি। বউ আল্লার কাছে ফরিয়াদ গরি গিয়ে, ইতের শাস্তি আঁই যতদিন দুনিয়াত, এতদিন আজরাইলরে আঁর কাছে, আঁর চোগে যেন আঁই ইতের শাস্তি আঁর চোগে। হা হা, তইলে নিজর ফরিবারে ফইয্যন্ত জামাইল্লে কি গরের? শাস্তি আখেরাতর ন। এই জালিম খাওলা বিন এজিদ ঘরর মইধ্যে উগ্গা গাঁথা কুরিল, এন শোরুম গরিগ্যে দে, এডে ফোগো তোয়াইলেও যেন তারে তোয়াই ন ফা। ইতিবে গরি, এব্বেরে ঘরর লই লেভেল গরি, কেউ হনোদিন হদে যে কুনু একদিন মওত, চোর ডাকাইত যেত্তর ভালুয়ান অইবো, গইত্তে মনত এক্কান ডর থাকে। একাউলা বিনে যদি ইতে জাইনতো, যে কুনু দিন ইতেত্তে মরা ফরিবো, ইতে ঘরত গাঁড়া উগ্গো কুরি, মাঝে মাঝে লাতি এডের ভিতর কিত্তো গলাই থাইকতো। এই মোক্তার ছকফির হুঙ্কার, মোক্তার ছকফির বাহিনীয়ে যাইয়েরে ঘররে ঘিরি ফেলাইল। তার ঘররে কিল্লো? বউঅরে দাদ্দে বাঁধি রাইক্যে। ইতারা ফইল্যা যাই ঠাইরগে দে বউ ইবা ফাগল বুলি। বাঁধি যেত্তে রাইক্যে বউ ঠাইরগে দে কি? ফাগল। তে ফঅল দে ইবার লই বেসর বা কিছু ন হইল। ইতারা ঘরত গেল্লই, মোক্তার ছকফির বেটালিয়ান আগে ঘর আগাগোড়া চালি ফেলাইল। দেখের দে হনো মিক্যা ইতারে কি? মাইয়াফুয়া ইবার চুল টুল অলা জলা। ওবা মা, তুই কি ফাগল না? এডে ফরিবারত তোঁয়ার জামাই হডে, হাওলা বিন এজিদ হডে? তারা ফুছার লদ্দে, তুঁই হঅ। আরে আঁই হন, আঁই এতদিনর অপেক্ষা গরির দে। আঁই এই জালিমর ইস্তিরি, কিন্তু ইস্তিরির ফরিচয় ছাড়ি দি, তোঁয়ারা যিবারে তোয়াইতা লাইগ্যো, ইবা ঘরত আছে। ঘরত আছে মানে হনো মিক্যা তো নাই, ঘর তো চাইর মিক্যা খালি। আঁরে আত খুলি দঅ। আত যেত্তে খুলি দিল, ঘরর ভিতরে খাডর নিচে ছাডার যেত্তে উল্ডা গইল্যো, দেখের দে উগ্গো কি? একবারে কুরার সাত ঢুইক্যা তারে ছেঁচড়াই বার গইল্যো। ইতে হদ্দে, বিবি, তুই আঁরে ধরাই দিলি দে নাই, তোরে আঁই মত্তর মারি ফেলাইয়ুম। হদ্দে, তুই বাঁচিত ফারর নি চাছ না? ওরে তুই হারে মারি ফেলর? আঁই এইল্যা এক্কান দিনর অপেক্ষা গরগিলাম। এই মোক্তার ছকফির বাহিনী অল, শরীয়তত জামাই ফাফ গইল্যেও ফিডন্নান মানা, কিন্তু আজিয়া আঁরে এক্কানা সুযোগ দিবি কারবালার মাঢত যাই ইতারে শুধু লুকুলি ফিডিবেল্লাই। আঁই বউঅরে এক্কানা সুযোগ দিলে আওলাদে রসুল ইমাম হোসাইন খুশি অই যাইবো। যাইয়েরে লই গেইয়ে গই। ধরিয়েরে কারবালার মাঢত লই গেইয়ে, বউও গেইয়ে। হ্যাঁ, ইতারে কিল্লো ফইল্যা, আগে দর গরি বাঁধিল। ইমাম হোসাইনর মাথা সেত টুরা টুরা গরিগ্যে দে। মোক্তার ছকফি হদ্দে, ইতারে কেনগরি মাইল্লে আওলাদে রসুল খুশি অইবো, এক্কানা লাইন বার গরি। ইতে কেনে ইমাম হোসাইনর সেরারে কাডি তীরত গাঁথি ফেলাইলো। লাকিয়েরে গোস্তর কিমা বানা দে হইত্তারে না? এসে হঅর নি। আগাগোড়া দে দে তারে কি গরি ফেলাইল? কিমা বানাই এক এক ফাডরে ধুনি ফেলার, চিল্লার না। হদ্দে, তুই যত চিল্লাবি, আওলাদে রসুল খুশি অই যাইবো। হাডি ফেলাইল। ইতার নাক্করে ফুসি হাডি ফেলাইল। মোক্তার ছকফির জিলবান টানি কি গরি ফেলাইল? ওঁঠেগুন ফাডে ফাডে হাডি ফেলাইল। হান দুনুয়ান ফুসি হাডি ফেলাইল। তার মাথারে আঁকি ফেলাইল। তার শরীলর হত্তারে খুলি তলোয়ার দিয়েরে ফাড়ি ফেলাইল। ফাড়ি যেত্তে ফেলাই, হদ্দে ইতারে দুরুর মইধ্যে সিক্কাত বান। বাঁধি দুয়া বাঁশত, ইরাকের জবিন, দামেস্কর জবিন, কুফার জবিন, হল্লা আলাদা, দর আলাদা। এইসব হঅর নি? হল্লা আলাদা? ও, চিল্লাই চিল্লাই বেয়াগ্গুনে হঅর, ইবা হন? হদ্দে ইবা অইলদে হাওলা বিন এজিদ, যিবা ইমাম হোসাইনর মাথারে কি গরিগ্যে? হাইট্যে। নবীর আওলাদরে হাডিলে, নবীর আওলাদর বিরুদ্ধে হনো দিন এইল্যা আচরণ গইল্যে কেয়ামত ফইয্যন্ত মানুষর এই শাস্তি অইবো। ইয়ান মোক্তার ছকফির হুকুম। উচ্চ স্বরে হঅ সুবহান। বাঁচিত ফাইরগে না? এবেলে কট্টর শয়তান উবাইদুল্লাহ বিন জিয়াদ। ইবা অইলদে শয়তানর আডালি। ইবা অইলদে মেইন। ইতার কুচক্রর কারণে এত বড় কারবালা সংঘটিত অইয়ে। ওই এজিদ বইল অইয়ে না, মদিনা শরীফ আক্রমণ গরিগ্যে হইলাম না? এই ইতার তালত বাজি, ও এজিদ তুই এডে বইল অইয়স দে না, মদিনা শরীফ খবর ফাইলে তোরে কি গরিবো? মারি ফেলাইবো। তুই তরাতরি মদিনা শরীফ কি গর? হে উবাইদুল্লাহ বিন জিয়াদ, এ কট্টর শয়তান, ইতে মরিবো দে ইতেও জানে, ইতে কি, ইতে উগ্গো দল বানাই ফেলাইয়ে। যুদ্ধ গরিবাল্লাই মোক্তার ছকফিল্লাই ইতে উগ্গো কি বানাইয়ে? দল বানাই ফেলাইয়ে। দল যেত্তে বানাইয়ে, মোক্তার ছকফি তো দল টল ন, এনে দুনুজন আইয়েরে যুদ্ধ উগ্গো বাজি গেল গই। এই দলে আর এই দলে কি বাজিল? ইতারাত্তু তো যুদ্ধ টার্গেট নাই, টার্গেট অইলদে ইতে। এন ফোয়া তৈয়ার গইল্যো দে ইতারে এন্ডে দলত্তুন কুরা সার দিক্কে বার গরি ধরিয়েরে, হঅ না, লই গেইয়ে গই হডে? কারবালাত। ইতার উয়া, ইতার লাই যুদ্ধ গইত্তো আইস্যে দে, ইতারা ইতারে তোয়ার। হদে ওডা ইতে হডে গেল, হদে ইতে যেত্তে নাই, আঁরাও নাই, বাড়িত যাই গই। উদু উদি যুদ্ধ গরি বেজার, যার লাই যুদ্ধ গরির ইতে হডে? ইতে গেইয়ে গই, আঁরা কি, ইতে বেগ্গুন গেইয়ে গই। শেষ পর্যায়ে উবাইদুল্লাহ বিন জিয়াদ, আহা! কারবালার মাঠত যিন্দি ইমাম হোসাইনরে শহীদ গইল্লো, জাগা ইয়ান নিয়েরে ইতারে ফেলাইল। মুক্তার ছকফিরে হদে ইতার শাস্তি বিয়াগ্গুনত্তুন কি অওয়া ফরিবো? বেশি অওয়া ফরিবো। ইতারে আঁই মন খুলি মাইর গম, চাবুক লইল। এইল্লা বাড়ি মারেদ্দে এই টাইমত ভাই, ফট গরি ইতার সিনার সর্ফ উগ্গুয়া আজুরি গিয়ে গই। আচানক সর্ফ উগ্গুয়া, হঅ না। মুক্তার ছকফিরে হদে কি অবস্থা? ইতারে আঁই মারিবাল্লাই লইলাম, সিনার উদ্দি সর্ফ খাইল, সর্ফ অই গিয়ে, ইতারে বাঁচার না আঁরে আক্রমণ গরের, ইতে কি মোমেন না অইন্য কিছু বুঝিত ন ফাইল্লাম, সর্ফ খাই গেল, সর্ফ ইবা ফেঁত ফেঁত গরের, বুঝিত ন ফারের। ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরাহ ওয়া আ'আদ্দা লাহুম আযাবাম মুহিনা। মুক্তার ছকফিরে হদে সাপ যেডে যাইবো যাউক, বাড়ি উগ্গুয়া আগে দি ফেলাই। এইল্লা বাড়ি মাইত্যে, ওয়া তুকাল্লিমুনা আইদিহিম। সময় অনুপাত আল্লায় আতত্তুন হতা হোয়াইবো। ইয়া দে সর্ফর জবানত্তুন দে হতা হোয়া শুরু গইল্লো। উচ্চস্বরে বলুন সুবহান। সর্ফই কি রে? ও মুক্তার ছকফির, ইতারে তোঁয়াত্তে মারা ফইত্তো ন, ইতে বেশি ফাফি, ইতারে আঁই মাইর গম দে, আল্লায় আঁরে নির্ধারণ গরি দিয়ে দে, দুনিয়াত্তুন ইতারে ছঙ্গল গরি গরি কবরত ফোঁছান, কবরত্তুন কিয়ামত ফইয্যন্ত ইতারে শুধু বিষ গলানত থাইক্কুম দে, আঁরা সর্ফ খোদার তরফত্তুন আইস্যি দে, তোঁয়াত্তে আর কিছু গরা ফইত্তো ন। উচ্চস্বরে বলুন সুবহান। বাঁচিত তারিখে ফান লান না? ওয়াজ এগুন দরকার না? ফত্তিন তো ওগুন উইনতে লাইগ্গো, এগুন দরকার তো। এই যে কন নি? এবেলে আইয়ো, এহন গেইয়ে এজিদ। এই যে কন নি? এবেলে কন? এই যে কন নি? এজিদ। তোঁয়ারা ঠার গো দে এজিদ। বস সই সালামতে মরিগে। ওরে এজিদ, যিবা এত কাণ্ড রণক্ষেত্র ঘটাই ফেলাইলো, ইতার নাম কি? বড় গরি কও না। ইতারে আল্লায় তিন্নান শাস্তি দিল। এক্কান অইলদে ইতারে গুলো বেরাম। কি বেরাম? গুলো যেগুন অইয়্যে, এগুন ফাডি ফাডি বলে ফুঁইজ গলের। ফুঁইজ গলর ওয়ারে ওয়ারে বাঁশ বার অই গিয়ে গই। আর এক্কান অইলদে উঁইজ বাত। এডে যেইল্লা লেইক্কে এরি। কি বাত? মানে উঁইজ ফুডা যাদে। এক্কান অইলদে গুলো বেরাম, এক্কান অইলদে, আর এক্কান অইলদে কণ্ঠনালীর মইধ্যে ক্যান্সার, হানা বন্ধ। কি? হানা না খাইতে না খাইতে, খাইন না ফাইতে না ফাইতে, ইতে শরীল ইয়ান বল যেইল্লা কুরাই গিয়ে গই। কি অই গিয়ে? ফিন্ডিল অই গিয়ে গই। হানা কি নাই দে? হানা নাই, ইয়ান তো বড় ন, না মাতি বই থাইত্তো ন দে না। ফুডা যার দে কি? এ সুইচ ফুডা যাইতো দে বলে, ইতে বলে গরাইতো। আর গুলা বেরামে শরীল ফুঁচি গিয়ে দে বাঁশ যাইতো। আরে, ঘরর ফরিবার যারা আছিল, তারা হদ্দে ইতে অইলদে বড় ফাফি, ইতার ক্ষমতা আছে দে, ইতার লই মাতি ন ফারি। আজি আস্তে আস্তে যেত্তে কুরাই গিয়ে গই, ইতে কুরাই গিয়ে গই, ইতাত্তুন গজবের নিশান বার অর, বউ ফোয়া আওলাদ ফর্যন্ত হদ্দে ইতারে ঘরত্তুন বার গরি দও, নইলে ইতার ফাফে আঁরাত্তে ধরা ফরিবো। ইতার বাঁশে তো ঘরর ঠিকন দায় অইয়্যে। উচ্চস্বরে হন নাউজুবিল্লাহ। এজিদরে ঘরত্তুন কি গরি দিল? লাস্তাত দিয়া আইলো। হায়রে, দেশর মানুষ লাস্তা দি আঁডি যার, ইবা ইরাকে লাজা আছিল দে ন না? হরে, কি অবস্থা অইয়্যে আজিয়াত্তুন বুঝিবা দে, জুলুমর ঘর ফানা। জুলুমর ঘর, জুলুমর ঘর, যে কুনু একদিন না একদিন। আজিয়া বউত গরিব মানুষর ক্ষমতাশালী অলে জাঁগল জুলুম গরি খাই ফেলার দে। হদে আঁই উগ্গুয়া মোবাইল গইল্লে তোর অস্তিত্ব লড়ি যাইবো গই। আরে জোর গরি লই ফেলাইত ফারিবি, কিন্তু বাঁচিত ফাইত্তি ন। একদিন না একদিন এই বিচারর শাস্তি তো আত্তা আ ফরিবো। গোডা জবিন ফিডর উদ্দি তুলি দিবো। বাঁচিবার কুনু সুযোগ নাই। আজিয়া ক্ষমতা হইয়েরে মানুষরে ডলি খাই ফেলার দে, এইল্লা বউত মানুষ আছে না? ওরে ভাই অল, মুরুব্বি অল, কি শাস্তি অইবো এক্কিনি গরি চিন্তা গরো। এই এজিদর ইতিহাস ঘাঁডি চঅ, এডে উগ্গুয়া এজিদর শাস্তির উগ্গুয়া চ্যাপ্টার আছে। ওরে এজিদর বাঁশে গন্ধে মানুষ রাস্তা দি আঁডি ন ফারের, এইল্লা এক্কান অবস্থা অই গেইয়ে গই দে, লানত চলের দে দুনিয়াত। চন্দনাইশত কুত্তা নাই নি? কুত্তা অলে দুইতে দুইতে অরান অই গেলে গই। আতিক্কা নাচি কুদি মন খুশি অইলে এক্কানা টিলে মিক্কা জাগা ফাইলে লান্নান তুলি গোসল গরাই দে। ওরে এজিদরে বলে কি গইত্তো, অনরা এন্ডে গম গরি এগুন বুঝিবেন। কুত্তা অলে বলে দুঁরি দাঁড়িয়ে হনে মিক্কা ফেশাব ন গইত্তো। আইয়েরে মানি ইতারে ঠাইত্তো দুগো টিলে ফরি লইয়ে। এই জাগা নি? এনে লান্নান তুলি হাম গরি দিয়ে। কুত্তায় হদ্দে, তোল্লাই এগুলা বেরাম অইয়ে দে অষুধ এগুন ছাড়া আর হনো অষুধ নাই। আরে ইয়াত্তুন ভালা ফানি আর ফাতি ন। বুঝাইন ন ফারির বা আল্লাহ। আবু জাহেলে নবীর লই মশকারি গরিগে, ইতার বাড়ি ইয়ান ফায়খানা অইয়ে। আরে বুঝন ন আইয়ের বা আল্লাহ। ঠিক তদ্রূপ আওলাদে রসুলর লই যারা বেয়াদবি গরিবো, তাদের শাস্তিও এইভাবে আল্লাহ সৃষ্টি জগৎ দি গরাইবো। উচ্চ স্বরে হন নাউজুবিল্লাহ। আল্লাহ আঁরারে কবুল গরক। বাগুন বুঝত আইস্যে না? তইলে অনরা ন ঠাইর গুন, এজিদ বড় সুখে শান্তিয়ে মরিগে। এজিদর লই যারা আছিল, ইতারা যে সুখে শান্তিয়ে মরিগে, এ কথা হনোদিন বিশ্বাস? বউত এজিদর ওয়ারিশ চন্দনাইশত কিনে নিয়ে। এই যে হন নি। ওই ফোড়া বেশ কম অইয়ে দে এরি। ফোড়া? আতিক্কা অমাইনষর আতত ফরি গেইয়ে তো। নইলে এজিদর তারিফ গরের দে বউত মানুষ আছে। ও ফুতাইন, এজিদর লই দোজখত গলবি। তারিফ ন গরিস। হকত থাক। হকত থাইলে জীবন দামি অই যাইবো গই। আর উগ্গা ইউটিউবত দেই দে আফসারি হুজুর বলে। আঁর ফুতে ফরিও বাঁধি ন জানে, যেন আলসা অই আইস্যে হত্তুন। ইতে ওদিনে হদ্দে সুন্নি অলে, হদ্দে সুচু, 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 চুমা দে। আঁর ফুতরে ইতার মা ফেডত লইল কেনে ভাবির দে ভাই। এগুনরে ফেডত লইল কেনে? হতর বেয়াদবি গরে। ইতে জগৎ ইবাত গলইলে হনোদিন এ কথা হইত ফাইত্তো না? হ না। আল্লাহ আঁরারে আশেকে রসুল বানাও। আল্লাহ মিলাদ ফরাইন্না অলরে কবুল গরক। মাহফিল ইয়ান তো এনে কবুল অইয়ে, কারণ এন্ডে উগ্গা আল্লাহর অলি শুইল অইয়ে দে ন না। শাহ সুফি আমিনুল্লাহ শাহ রহমতুল্লাহ আলাইহি, ঠিক না? আঁর রসুলে হদ্দে যে জাগাত উগ্গা আল্লাহর অলি থাইবো, এই জাগার মানুষ বিয়াস্তত যাইবাল্লাই গ্যারান্টি থাইবো। এই যে হন নি? এই জাগার মানুষ বিয়াস্তত যাইবাল্লাই। অনরা বড় বড় হোয়াইল্লে, আজি আল্লাহর অলির ইন্দি আইয়েরে যে আঁরা বেগ্গুন বসছি, অনরা মনে ন ঠাইর গুন ইবা আঁরারে ন দেখের। হ্যাঁ? দেখের না? দেখের না? তফসিরে মাজাহারি, খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 125, 52। ইবার মধ্যে লেখা দে, ইন্নাল্লাহা তাআলা ইউতি লি আরওয়াহিমি কুওয়াতান আসজাদি। আল্লাহর অলি অল যেত্তে মরি যায় গই, নুরুন নবী, আল্লাহর নবী অল যেত্তে দুনিয়াত্তুন শাহিদ অই যায় গই, কুওয়াতান আসজাদি, ইতারার শরীলর তাকত দুনিয়াত্তুন আরো কয়েকশো গুণ আল্লায় কবরত বাড়াই দে। মারা গেলে কয়েকশো গুণ বাড়াই দে। ফায়াযহাবুনা মিনাল আরদি ওয়াস সামা। 1 নম্বর, আসমান এবং জবিনত পৃথিবীর যত জাগা আছে, হাইসু ইয়াশাউ, ইতারারে ঘুরিবেল্লাই পারমিশন দি ফেলাইয়ে। আসমানত, জবিনত, ওয়াল জান্নাত, জান্নাতত, দুনিয়াত, আসমানত ঘুরিবেল্লাই কি দিয়ে? বুঝন ন আইয়ের বা আল্লাহ, কি দিয়ে? উনে বারত ফরি দেন না? পারমিশন দিয়ে দেন, ওয়ায়ানসুরুনা, হনো মানুষ যদি তারার কাছে কিছু চায়, দিবেল্লাই সুযোগ দিয়ে। কেউ কিছু চাইলে দিবেল্লাই, বড় গরি কও না, সুযোগ দিয়ে। তারপর কি দিয়ে? আউলিয়াআহুম ওয়া ইউদাম্মিরুনা আদাআহুম। বউত জন আল্লাহর অলি অলরে বেশি মহব্বত গরে। ও আল্লাহর অলি, আঁরে কিছু দও না, আঁর ফোয়া ও মরি গিয়ে গই, আঁরে আর উগ্গা ফোয়া দও। ও আর একজনে কয় দে, ইবা ফোয়া দিত ফারিবো না, তুই এনে মারাতে। হিংসা গইল্লো দে। ইবা এই আল্লাহর অলি, ইবা ফোয়া দিত ফারিবো না। এডে এবারত দে আদাহুম, শত্রুতা গরিগে, উইবা খুঁজের দে ইতেত্তে খারাপ লার, তখন কেন গরিবো? আদাহুম, এই মানুষ ইবারে, যিবা হিংসা গরিগে, মানুষ ইবারে আল্লাহর অলি ইবা ফিডিয়েরে শাস্তি দিবার ক্ষমতাও আল্লাহর অলিরে কবরত যনর বাদে দিয়ে। শত্রুতা গরিগে দে, সাথ দিবার লো, ইবারও শাস্তি দিবার কি দিয়ে? ক্ষমতা দিয়ে, ইনশাআল্লাহু তাআলা। হদে ওয়ায়ানসুরুনা, এন ভাবে সাহায্য গরিবো, যে সাহায্য দিলে তোঁয়ার তকদির পরিবর্তন অই যাইবো। বাহ, ভালা লাইন কি না? বড় গরি কও না। আল্লাহ আঁরারে কবুল গরক। ওয়াজ শেষ অই গিয়ে গই। 2 মিনিট এক্কান এবারত উনো। ফজল ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু, কি নাম হইল? অয়, জুরান না? এসে হন দি। চা খাইয়ে না, চা খাইয়ে না। উত্তর ঢুকে আবার আঁরে বাজাই ন দি, ঢেলে দি হর বিলে হর, যখন বাজা বাজা। আঁই ইয়াল্লাই মাতিলেও বল লেটা, খাইলেও লেটা। হন্দিত্তুন হারে বাজাই দিব, অই ফেলে, ইতে তাকের উপরে খাই ফেলে, টাইম অই যাবে। ফাঁক দি আবার আঁরেও খাই ন ফেলে, আঁরার শত্রু ও বাড়ি গিয়ে কিন্তু। তোরা জুরত দে না রে ভাই নল। সালাতুন ইয়া হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ। আমার হযরত কেবলা মাওলানা আরজ কবুল। লা ইলাহা। আয় মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ। নূর মোহাম্মদ। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মাওলানা, অনে কেন চিনলি, কেন বুঝলি না রে, গাউসুল আজম মাইজভান্ডারী মাওলানা কেমন? সালাতুন ইয়া। আকাশ বাতাস আর দেব দেবতা তাবেদার, আকাশ বাতাস আর দেব দেবতা তাবেদার, যাহার হুকুমে চলে এই ত্রিভুবন, গাউসুল আজম মাইজভান্ডারী মাওলানা কেমন? কেন চিনলি, কেন চিনলি, জোরে, কেন চিনলি, গাউসুল আজম মাইজভান্ডারী মাওলানা, অনে কেন চিনলি, গাউসুল আজম মাইজভান্ডারী। কোরআনে কয় চিনতে পারে, সৃষ্টি তাদের এই সংসারে। কোরআনে কয় চিনতে পারে, সৃষ্টি তাদের এই সংসারে। না চিনিয়া মরিয়া গেলে বিফল জীবন। গাউসুল আজম মাইজভান্ডারী, অনে কেন চিনলি, কেন চিনলি, কেন বুঝলি না রে, গাউসুল আজম মাইজভান্ডারী, গাউসুল আজম মাইজভান্ডারী। চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার। চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ। গাউসুল আজম মাইজভান্ডারী, অনে কেন চিনলি, কেন চিনলি, গাউসুল আজম মাইজভান্ডারী। অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অবিরত মাওলার নাম কর হে জপন। গাউসুল আজম, অনে কেন চিনলি, কেন চিনলি, গাউসুল আজম মাইজভান্ডারী। স্বার্থ যত ত্যাগ করি, রসুল আল্লাহর কথা ধরি। স্বার্থ যত ত্যাগ করি, রসুল আল্লাহর কথা ধরি, অবিরত মাওলার নাম কর হে জপন। গাউসুল আজম মাওলানা কেমন? কেন চিনলি, কেন বুঝলি না রে, গাউসুল আজম মাইজভান্ডারী মাওলানা। সুবহানাল্লাহ। শান্তি লানি। আল্লাহ আঁরারে কবুল গরক, জীবনর গুনাহ মাফ গরক, আল্লাহর অলির খুশবু লই জীবনান চালাইবার তৌফিক দওক। এডে আজীবন শত্রুতাই গইল্লো, এ জাহাঙ্গীর হুজুরে উনরে তোয়াইয়েরে ধরিত ফাইত্তো ন, আঁচুরি কুল ফাইত্তো ন, কিয়া উন আল্লাহর অলি অলর ছায়া আছে দে। বিশ্বাস ন লার ফাল্লা। হদুয়া জিনিস লারিলে বাড়ি যায়। লারিলে? এজিদে মনে গরি দি ইমাম হোসাইনরে দাফন গরি দি, মানে ইসলাম গেইয়ে গই, আঁর রাজত্ব আজীবন চলিবো। চইল্যে না? চইল্যে না? মাইশে চলই, মাইশে চলইর খাঁটি এরি। উগ্গা জ্বলি যার গই, চেরাগ ধরাই দিয়ে, ইবা কি অই যার? চেরাগ ধরাই ইবা কি অই যার? ইমাম হোসাইন নিজর জীবনরে বিলীন গরি দি কোটি কোটি ইমানর চেরাগ গোটা পৃথিবীত জ্বালাই দিয়ে। জ্বলের না? ইয়া জ্বলের দে, জিকির গরির দে, এজিদর ন, হোসাইনর। উইতারে লানত দঅনত আছি, ইমাম হোসাইনর নামে তসবিহ ফরনত আছি। কি কঅ? এইসে কঅন নি? বউত চন্দনাইশত এজিদ অলে কঅদ্দে, কঅদ্দে নবীয়ে বলে বিয়াগ্গুন দেখে, ইমাম হোসাইন শাহাদত অইলতে ন দেখিল কিয়া? ন বাঁচাইল কিয়া? লইল কেনে ভাই? উন ধরি ফেডত্তুন টানিল কেনে? এইসে কঅন নি? গোস্সা লার না? তো হজম গইরছো না তো, আচ্ছা, আচ্ছা। হত চিটিং অ ভাই, হত্তর হতা কই ফেলাইল, নবীয়ে বলে ন বাঁচাইল কিয়া, ন ধরিল কিয়া? হ ভাই, এক্কান গুরাগুমিক্কা এক্সাম্পল উনো, উগ্গা মানুষ রোজা থাইক্কে রমজানর। কি থাইক্কে? আল্লায় কঅদ্দে, আঁর নবীয়ে কঅদ্দে, "الصوم لي وأنا أجزي به وأجازى به." আল্লায় রোজাদার ব্যক্তিরে নিজর আতে আল্লায় কি দিবো? ফুরস্কার দিবো। হদ্দে যে ব্যক্তি রোজা অবস্থায় ইফতার গরিগিয়ে, রোজা থাকিয়েরে কি গরিগিয়ে? لقي ربه, ইতে হনদিন মরি গেলে ফদ্দা ছাড়া আঁই আল্লার লই সরাসরি দেখা গরিত ফারিবো। কি থাইক্কে কইলাম দে? আসরর নামাজ ফরিগিয়ে রোজা থাইক্কে দে, ইতে এক্কানা গরম লার, শরীল খারাপ লার, হদ্দে এক গলস ফানি ফাইলে ভালা অইতো, কিন্তু আর হতক্ষণ ইফতারর টাইম আছে, আল্লাহ আল্লাহ গরি গরি মগরিবর তৈল অইতো। আর একজনে কি গিয়ে ফ্রিজত্তুন বার গরি এক গলস, এক গিলাস শরবত ঠান্ডা মিক্কে গুলি, উত্তরে আসরর ফরে হদ্দে ওডা তোত্তে বেশি ঠান্ডা লার, ইবা খাই ফেলা। ইবা কি মহব্বত দেখাইল না শত্রুতা গইল্লো দে? বুঝন ন আইয়ের ফাল্লা। ইবা বড় ঠান্ডাও আছে, শরবতও গুলাইন্না আছে, কিন্তু এই টাইমর লাই প্রযোজ্য ন। ঠিক তদ্রূপ রসুলে কঅদ্দে, হোসাইন, তুঁই শহীদ ন অইয়্যো, এ হতা ন কয়। আঁর নবীয়ে কঅদ্দে, "اللهم أعط الحسين صبرا وأجرا." ও নাতি, যুদ্ধর ময়দানত গেইয়্যো দে ধৈর্য ধরো। তোঁয়ার ফরীক্ষা ইয়ান শুধু আঁই নবীয়ে রওজাত্তুন দেখিদ্দে ন, আল্লার লামকানত্তুন আল্লায়ও চাই লইয়ে। ولا تقولوا لمن يقتل في سبيل الله أموات. ও নাতি, ইবা আঁর ধর্মরে বাঁচদ্দে ন, ইবা আল্লার কুদরতর ধর্মরে তুই বাঁচদ্দে। ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء ولكن لا تشعرون. আল্লায় কঅদ্দে, যে মানুষ আঁই আল্লার রাস্তাত শহীদ অইবো, আঁর নুরুন নবীর দ্বীন বাঁচাইবার লাই শহীদ অইবো, ইতে কিয়ামতর ফরও এই কবরর মইধ্যে জিন্দা থাকিবো। কি থাইবো দে? হডে? জিন্দা থাইবো দে ন শুধু। ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. টাইমলি আল্লার জান্নাতত্তুন অইন্য কবরত আইদ্দে ফরে আল্লায় কঅদ্দে, ওই ফেরেস্তা অল, বিয়াস্তত্তুন স্পেশাল খানা অল কবরত যাইয়েরে শহীদ অলরে দিয়া গই। ঠিক নে? তইলে হদুয়া মরিয়েরে অমর, হদুয়া মরিয়েরে, এ শাহ সুফি আমিনুল্লাহ শাহ মরিয়েরে কি? এসে কন নি? আর তোরার এনে তো কুত্তায় ফেশাব ন গরে। এসে কন। আল্লাহ এগুনত্তুন, এই জালিম অলত্তুন আঁরারে বাঁচক। বড় গরি কও না। অনরারে দেখি সন্তুষ্ট। আজিয়া শহীদে কারবালার মাহফিল আঁই মনে গরি দে আঁর রসুলে খুশি অইয়ে। অনরারে দেখিয়েরে মন সন্তুষ্ট অই, আঁরও এক্কানা দোয়া গরিবো। আঁরার শত্রুও বাড়ি গেইয়ে তো। এইল্লা ওয়াজ কালাম গইল্লে, এরকম জালিম অলর হতা কইলে, বউত সইজ্য গরি ন ফারে দে, হদুয়া জালিম আছে। তো অনরাত্তু দোয়া গরা ফরিবো দে, موت العالم كموت العالم. উগ্গা আলেম মরি যন মানি, উগ্গা সুন্নি জামাতর আলেম মরি যন মানি এক্কান জাহান মরি যন। হদে উগ্গা যারা রসুলর মহব্বত ফাইয়্যে, আঁর নবীর খুশবু ফাইয়্যে, ইবা নিজে আলোকিত অইয়্যে দে ন, ইবার লই যারা ফাইয়্যে তারারেও আলোকিত গরি গিয়ে। তো অনরাত্তু দোয়া গরিবা দে, আঁই রসুল পাকর দরবারত সব সময় ফরিয়াদ গরির, ইয়া রাসূলুল্লাহ, এন এলম দান গরো, যেগুন নিজেও আমল গরি আঁর ভাই অলরে যেন হেদায়েতর রাস্তান ধরাইত ফারি, মদিনার ফত্তান যেন ধরাই দিত ফারি। দোয়া গরা ফরিবো। আঁরারে এক্কানা কি গরিবেন? আল্লায় যেন আঁরার জান-মাল্লুন যেন কি গরে? হেফাজত গরে। গরা ফরিবো না? আল্লায় যেন আঁরার জান-মাল্লুন যেন কি গরে? গরা ফরিবো না? বাস, মন খুলি, দিল খুলি এক্কান আঁর রসুলরে সালাম দঅ। আঁর নবী মদিনাত্তুন চাইল অইয়্যে, ইয়া নবী। মেরে আকা নবীজি হাশরে নশরে, নবীজি আসবেন কবরে। চিনল না মানুষ নবীরে, চিনিল বনের হরিণে। جس نے نانا کی امت کے خاطر اپنے سر کو کاٹی، اس حسینی شہادت پہ۔ شمع بزم غوث اعظم کا، غوث شمع بزم۔ نائب مصطفیٰ حضرت امین اللہ شاہ، ان کی بخت کرامت پھیلا۔ شمع بزم ہدایت۔ بلغ العلا۔ খবর দি দিল حسنات جميع۔ লা ইলাহা। ইবার ফিচ্ছা লই যে। ইল্লাল্লাহ, লা ইলাহা। তবরক দঅ। চাইর মিক্কাত্তুন দঅ। লা ইলাহা। এই ব্যাপারে। চাইরটে। লা ইলাহা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একসাথে এক আওয়াজে ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বিসমিল্লাহ। আল্লাহু। লা ইলাহা ইল্লাল্লাহ। মদিনার গোলামি, ও মদিনাওয়ালা, মদিনার গোলামি। আরো জোরে, মদিনার গোলামি। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মোস্তফা, সঠিক ঈমান, সেই ঈমান নসিব কইরা দে। মদিনার গোলামি, আরো জোরে, মদিনার গোলামি। পেয়ারা নবীর নয়নমণি, মা ফাতেমা জগতের খনি। আরে হাসান হোসাইন শেরে আলীর সদকায় আমায় দে, ও মদিনাওয়ালা, মদিনার। আরো জোরে, মদিনার। পেয়ারা নবীর নয়নমণি, চার খলিফা জগতের খনি, পেয়ারা নবীর খুশবু পেয়েছে, ও মদিনাওয়ালা। এ মদিনার গোলামি। বগদাদের জমিনেতে গাউস পাক শুয়ে আছে, অলি আল্লাহর টিকেট ধরাই দে, ও আব্দুল কাদের মদিনার, এ মদিনার গোলামি। আজমিরের জমিনেতে খাজা বাবা শুয়ে আছে, পেয়ারা রসুলের খুশবু লাগাই দে, ও মদিনাওয়ালা। এ মদিনার গোলামি। শাহেনশাহে সিরি কুটি, বেলায়তের অধিকারী, এক নজরে অলি বানাই দে, ও তৈয়ব শাহ মদিনার, এ মদিনার গোলামি। গাউসুল আজম মাইজভান্ডারী, বেলায়তের অধিকারী, এক নজরে অলি বানাই দে, ও হযরত কেবলা মদিনার, এ মদিনার গোলামি। হাটহাজারীর রাস্তার পাশে শেরে বাংলা শুয়ে আছে, আরে নবীর প্রেমে জীবন দিয়াছে, ও শেরে বাংলা, এ মদিনার গোলামি। আমির ধন কালা সোনা, হযরতের রুহের হজিনা, এক নজরে তকদির চমকাই দে, ও হযরত কেবলা, এ মদিনার গোলামি। মদিনার গোলামি। চন্দনাইশের জমিনেতে আমিনুল্লাহ শাহ শুয়ে আছে, ভক্তবিন্দুর তকদির চমকাই দে, ও বাবাজান কেবলা। মদিনার গোলামি। আলহামদুলিল্লাহ। ফাতিহা জিয়ারতের নিয়তে একবার আলহামদু শরীফ, কুল হুয়াল্লাহ শরীফ, দরুদ শরীফ পড়াও। আউযুবিল্লাহি মিনাশ শাইতানির রাজিম। قل هو الله أحد، الله الصمد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. صلاة وسلام يا رسول الله. শুকরিয়া আল্লাহর দরবারত। বেয়াগ্গুনরে দেখি সন্তুষ্ট অইলাম, যেদ্দুর মানুষ খিয়াল ন গরি, ঝড়র দিনত ইয়াত্তুন ভালা অইয়ে। কি হন? যারা দোয়ার লাই দরখাস্ত গইজ্জে, মনর আশা আল্লাহ দিলর আশা পুরা গরক। বড় গরি হঅ না। ইতারা আমিন ন হঅ দে, আইজো আতত ভাত ন ফোঁছে তো। তোঁয়াত্তে না ফোঁছে, ইতারা খালি আত ন না। কিয়াম গরি ফেলাইলে শুধু টেনশন তার দে ভাত হন তা তো তাই। আল্লাহ বেয়াগ্গুনরে কবুল গরক। একে অফরর দোয়া গরিবেন, আঁরারও দোয়া গরিবেন। জাগায় বজাগায় যে মসজিদ মাদ্রাসাগুন গরির, আল্লাহ কিয়ামত পর্যন্ত যেন জারি থাকে মতো তৌফিক দান গরক। গরা ফরিবো না? দোয়া গরিবো। ইয়ান অইলদে চাওয়া পাওয়া। মরহুম নুর ইসলাম দোয়াল্লাই দরখাস্ত, আল্লাহ তারে জান্নাত নসিব গরক। এতিমখানা না? আল্লাহ ছাত্র অলরে, হুজুর অলরে, আল্লাহ কিয়ামত পর্যন্ত আল্লাহ কবুল গরক। কমিশনার হেলালুদ্দিন, আল্লাহ তারেও কবুল গরক, আরো নাম জানা অজানা বেয়াগ্গুনরে কবুল গরক। আঁর বাজান অল, আলেম ওলামা অল বই লই, আল্লাহ তারারেও কবুল গরক। অলাত অল কবুল গরক, আঁর ভাইয়ে আঁরে দোয়া দিতো গেইয়ে, মহব্বত গরি, আল্লাহ ভাইয়রেও কবুল গরক। আরো যারা দোয়াল্লাই মহতাজ অইয়ে, আল্লাহ তারারেও কবুল গরক। চতুর্দিকে মা বইন অল এই মাহফিল্লান শুনের, আল্লাহ তারারেও কবুল গরক। ও মা বইন অল, ফাঁচ ওয়াক্ত নামাজ দোয়া ফরিবে, ফর্দানশীন অই চলিবেন। অনরারে অনুরোধ গরির, ইমাম হোসাইনর ফিডর উদ্দি তলোয়ার আছিল, নামাজ ছাইরগে না? এই শিক্ষা ইয়ান আঁরার হুজুরেও হই গেইয়ে, আঁইও হই, নামাজ ফরিবো। নামাজ ফরা ফরিবো। আল্লাহরে ভয় গরি, আল্লাহু আকবার। কি জানে বড় ন, খোদারে ডরাইয়েরে নিয়ত যেত্তে বাঁধি ফেলাইয়ে। আঁর রসুলে হদ্দে শীত কাইল্লে গাছ ঝারা দিলে যেইল্লে ফাতা ঝরনত থাকে, হদ্দে নিয়ত বাঁধি থিয়াই তাইলে গুনা ঝরনত থাকে। ফরা ফরিবো না? ফরিবো। ন ফরিলেও ঝামেলা নাই। ও মঅতর আগ্গানদি বউ ফোয়ারে ওসিয়ত গরি দিবা। হইবো দে, ফুত, আরা বছর তো নামাজ দোয়া ফরি ন ফাইল্লাম, গুসল আসল গরাই খাট্টাত তুলিবার আগে ফিডত তেল মাজি দিবি দে। বাদ বাকিগুন এডে গরিবো ভাই। তোঁয়াত্তে ঝামেলা গরা ফইত্তো ন। এডে ফত্তিন মলই অলে চিল্লাইত দিতো ন। যার যারগুন তেতে সামালি লওয়া ফরিবো দে। দুনিয়ার হতা বেয়াগ্গুন বুইজ্জো, দুনিয়ার জানা বেয়াগ্গুন জাইন্নো। নামাজল্লাই শুধু ন জাইন্না দে না, শুধু এইল্লা হই হই এডে উন্নত ফিডেও ভাই। ফিডের কদুয়া ধাপ আছে, কবররগুন উন্নত ফিডে। দুনিয়াত তো ঝগড়া বাজিলে সোরাইন্না আছে, কবরত শুধু ফিডইন্না আছে দে। তুই আল্লাহ, ফত্তিনর ভিতরে হই ফেলাইদ্দে নামাজ, আল্লাহ আঁরারে ফরিবার তৌফিক দঅ। মা বইন অলরে তো হইতে হইতে আঁর গাল ফেত্তা অই গেইয়ে গই। ও মা জননী অল, অনরার ফদ্দার ওয়াজ গইল্লে অনরা আঁর ফদ্দা উল্টাই ফেলাইবা। তবুও তো আঁর কুদ্দুর গিয়ানে হইর, আল্লাহ আঁর মা বইন অলরে এক্কান ফর্দানশীন অইবার তৌফিক দঅ। আইজকাইল মাইয়াফোয়া অলরে, মা বইন অলরে বেশিরভাগ হই ন ফারতো। কারণ মা বইন অল এহন স্বাধীন। এক্কানা যুদি বেশকম গরি, হালিয়া রাস্তাত থিয়াইয়েরে আঁল্লাই মানববন্ধন গরিবো, জাহাঙ্গীর হুজুর মাইয়াফোয়া অলরে লই ছুট্টে। ঠিক নে? ইয়াল্লাই কোরআন হাদিস মজিম অনরা নিজেরে নিজে সংশোধন গরো। ফর্দা গেইয়ে গই। আঁর রসুলে হদ্দে মা বইন দিয়েরে জীবন্নান শুরু অইয়িল, ইসলাম্মান শুরু অইয়িল, ইতারা ইসলাম ইয়ানরে আবার কি গরি দিবো? ধ্বংস গরি দিবো। ধ্বংস অই যার না? এসে হঅন নি? আঁরা মরদফোয়া অলত্তে শরম লাগে, আইজকাইল মাইয়াফোয়া অলর আজানি ফারানি দেইলে। কিন্তু ইতারাত্তে কি ন লাগে? ঠিক নে? বাদ বেয়াগ্গুনে ফাইয়্যে না? না, মানুষ অইয়্যে ভাই, যথেষ্ট মানুষ অইয়্যে গই। আল্লাহ কিয়ামতর দিন আঁর রসুলর বংশধররে লইয়েরে, আঁর রসুলরে সামনে রাখি, নুরুন নবীর নুরানি চেহারা চাই চাই, নবীরে সালাম দি দি জুলুস গরি গরি আল্লাহর জান্নাতত ঢুকিত ফারির মতো তৌফিক দঅ। নামাজ ফরিবেন, ফাঁচ ওয়াক্ত নামাজ দোয়া ফরিবেন, বাতেল অলত্তুন সারি থাইবে। বাতেল দুনিয়ার রাজনীতি অইলদে, ইবা অইলদে দুনিয়ার নীতি, আর বাতেলর ইবা অইলদে ইমানর নীতি। ইবা ডাইরেক্ট ইমান লই গেলে গই আসল হারাই ফেলাইবে। ইয়াল্লাই ইমান্নানরে কি রাখিবে? প্রয়োজন আত ঠেং বেয়াগ্গুন যক গই, কিন্তু ইমান যেন ন যায়। ঠিক নে? মাদ্রাসা ইন সুন্নি ন না? এই যে হঅন। মাদ্রাসা ইন কি? এ সুন্নি মাদ্রাসাত ফোয়া ফরাইবে। সুন্নি আলেমর দি ফোয়া ফরাইবে, ইমান ইয়ান তাজা থাইবো। বিশ্বাস ন লার? হনো বাফে নিয়ত গইর্গে দে, আঁর উগ্গুয়া ফোয়া অইলে এক্কানা গরি হুজুর বানাইয়্যুম, আঁই মরি গেলেও যেন এক্কানা কবরগান সুন্দর গরি জিয়ারত গরার মতো। অঁস গইর্গে দে, এরি বাফেত্তে কি বানাইতো মনে হদ্দে? উগ্গুয়া ফোয়ারে এক্কানা হুজুর বানাইবার লাই খিয়াল অইয়্যে। ফোয়াও ধরি ধরি বড় অইয়্যে। চার দোয়ানর ঢাকদি আইস্যে, ওডা আঁর ফোয়াও হন মাদ্রাসাত দিলে বড় ভালা অর। উগ্গুয়া চার দোয়ানর কোনাত্তুন বার অইয়েরে হদ্দে, ওডা কে? ইতারা কেউ হইত ফাইত্তো ন, আঁই হই, তোর ফোয়া হডে দিবি? সুন্নি মাদ্রাসাত্তুন হারেজি মাদ্রাসার ফরা হরা বেশি, এডে গলাই দিতে নিছে। ইতে হদ্দে ফারাত উগ্গুয়া তুলি দিতে অইলে গোডা ফারাই ফুতে হাই ফেলাইত ফারিবো। আঁই তো কাম গরি ন ফাইল্লাম। এই যে হঅন নি? ওই তো আর লেখাপড়া নাই, হদে দে বর ভালা অইবো বিলে হর, ফরা বর হরাফ বিলে হর সুন্নিত্তুন। এই যে হঅ না। ফোয়া দি ফেলাইয়্যে ভাই, খারেজি মাদ্রাসাত। 2, 4, 5 বছর অইয়্যে, এর ফোয়া ইবা এক্কানা ফনফইন্না মিক্কা ন অইয়্যে না? এই যে হঅন নি? ফরফরাত্ত। ইবা ছুটিত বাড়িত আইস্যে। মাদ্রাসার ছুটিত কিয়ত আইস্যে? আব্বা, আঁই আইস্যি। বাফে হদে, ঠিক টাইমত আইস্যস তো ফুত। তোঁয়ার দাদার আজিয়া ফাতিয়া দির। সুন্দর গরি উজু কালাম বানাই চাই, বউত দিন অইতে মাদ্রাসাত দিয়াছি। সে উজু কালাম বানাই এক্কানা তোর দাদার নামর উদ্দি কি দে? ফাতিয়া দে, তারপরে বাপ-ফুত দুনুজন কবরস্থানত যাইয়েরে কি গরিগুম? এক ফড়া ফোয়া ইবা কি হর হইত্তারো নি? আব্বা, আঁরার বড় হুজুরে হইয়্যে দে কিতাবত নাই। আঁরার বড় হুজুরে হইয়্যে দে গুন। বাফে বলে ফোয়ার মিক্কা চাই লইয়্যে। হদে তার কি দে, বেহেস্তর কাঁড়া কুড়া ফাইয়ুম বুলি এই ফুতে তো এক্কেবারে গলাই দিয়্যে। ইক্কিনি ফাইয়ুম বুলি খিয়াল আছিল, বেহেস্ত। ইয়ান দে এই ফুতে গলাই দিয়্যে। ইতে তাই মইল্লেও জিয়ারত গইত্তো ন। আঁর হতা উন উল্টা ন ঠাইবো। এ বাতেল অলে ফইল্লে বন্ধ গরি দিল দে জিয়ারত, ফাতিয়া। মানুষ মরি গেলে সম্পত্তি ন তুয়াইবো, বিল্ডিং ন তুয়াইবো, ধন তুয়াইতো ন, মার্কেট তুয়াইতো ন, সয়-সম্পদ তুয়াইতো ন, ক্ষমতা তুয়াইতো ন। মানুষ মরি গেলে এক্কান জিনিসর মহতাজ, ইয়ান অইলো দোয়া। তে ফইল্লে বন্ধ গরি দিল দে কি? এ বাতেল অল শুধু জেঁতা শত্রু ন, মরারও শত্রু। জেঁতার ন। উনে গোশালার ফালা। আঁর রসুলে হদ্দে, الدعاء مخ العبادة। الدعاء مخ, দোয়া ইয়ান মগজর অংশ। হদ্দে হনো ফোয়ায়ে যুদি, মাজাহাবর ইমাম অলে হদ্দে, হদ্দে আঁর মামা মরি গেইয়্যে, এক্কিনি কবরস্থানত যাইতে তিয়াইয়্যে না, জিয়ারত গইত্তে তিয়াইয়্যে দে, মাজাহাবর ইমাম অলে হদ্দে মার উদ্দেশ্য গরি, বাফর উদ্দেশ্য গরি জিয়ারত গরি তিয়ানোর কারণে মা-বাফর সাতখান গুনা মাফ অই গেইয়্যে গই। আইজো কিছু ন ফরে যাইয়েরে কির গে দে? সাতখান গুনা কি অইয়্যে? কবরস্থানত কদুয়া ফেরেস্তা আছে। হেই ফালনা, তোর ফোয়া আইস্যে জিয়ারত গরিবার লাই। ফেরেস্তায় কি কইলে ডাক কই দে, তোর ফোয়া আইস্যে। হ্যাঁ, মায়ে হদ্দে, ওরা সর, সর, আঁর ফোয়ারে দেক্কি দে আঁই বউত দিন অইয়্যে, আঁর ফোয়া কি দোয়া গরিবো ফারে ন, আঁর ফোয়ারে আঁই এক নজর চাইয়ুম। মা-বাফ শুধু দুনিয়াত হাঁদে দে ন, কবরত গেইয়্যে দে মা-বাফে ফোয়ালর লাই হাঁদে বিলে হদ্দে। তুই আল্লাহ এলম হম ফরো, বেশ ফরো, আশেকে রসুল অইবে। এলম ইয়ান নুরানি অই যাইবো, এলমত বরকত অই যাইবো। ঠিক নে? এডে আঁরা মুফতিও ন, মুহাদ্দিসও ন, বড় মুফাসসিরও ন। এগুন অনরার দোয়া, আল্লাহর অলি অলর নেগা, আঁর মদিনার রসুলর খুশবু। এই যে হন নি? উন রসুলর, আল্লায় আঁরারে আশেকে রসুল, হক এলম আল্লায় যেন ফাইমতো তৌফিক দান গরক। দোয়া গরা ফরিবো না? আর এক্কানা দোয়া গরিবেন মন খুলি, আল্লায় যেন মদিনাত্তুন এলম লইত্তারি মতো, অনরারও যেন হেদায়েতর বাণী উনুনাইত্তারি মতো। আলহামদুলিল্লাহ। ইতারা আর ন হদ্দে, আলহামদুলিল্লাহ ফইয্যন্ত ন হদ্দে। হদ্দে হুজুর বাতায় গেইয়্যে দে ন না। এডে আর কি হতা কইতে লাইগ্গো? কিয়াম গরার ফরে যুদি ওয়াজ গরে রে, মানুষে উনত্তে বিষর বোতল লাইতো না, এনে ফরান দি ফেলিবো। কিয়াম গরার ফরে যুদি আবার ওয়াজ শুরু গরে রে, বিষর বোতল খা ফইত্তো নিবে, এনে হার্ট অ্যাটাক গরিবো। অনরারও যদি বাতাসি বেই থাকি। আর আলহামদুলিল্লাহ ফইয্যন্ত আর ন হদ্দে, হদ্দে হুজুর কান তুলি দো। হুজুর দোয়া গরো। এই যে গরেন নি। হ্যাঁ, আলহামদুলিল্লাহ। আঁর ভাই কি নাম বলে? তোঁয়ার নাম কি? আমার নাম আমির খসরু। আমির খসরু। মাওলানা ইউনুস সাব, আব্দুল আজিজ সাব, আরো নাম জানা অজানা, আল্লাহ বেয়াগ্গুনরে জান্নাতবাসী গরক। নুর ইসলাম সাব, আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন। আল্লাহুম্মা আমিন। হাঁদো। হাঁদানি ন আইলেও বান্দর, আল্লাহত্তু বলে বেশি দয়া লাগে। যারা সহযোগিতা টিঁয়া দি ফইসা দি, আল্লাহ তারারেও কবুল গরক। আল্লাহুম্মা আমিন। তওবার নিয়তে, হন হন টাইমত মরি যাই হোয়া ন যা। তওবার নিয়তে কয়েকবার এস্তেগফার ফরো। এস্তেগফার ফইল্লে জীবনর গুনাহ মাফ অই যাইবো। আজিয়া রাতি মরি গেলেও জান্নাত দিবো। أستغفر الله ربي من كل ذنب। এইসব হন নি? لا حول ولا قوة। أستغفر الله ربي। উন তওবা গরি দে। لا حول ولا قوة। বড় গরি গরি ফরো তওবার নিয়তে। রব্বানা, আরো আওয়াজ গরো, ربنا ظلمنا أنفسنا وإن لم تغفر لنا ترحمنا لنكونن من الخاسرين। আল্লাহ, আমাদের গুনাহ মাফ করো, আমাদের মা বাপের গুনাহ মাফ করো, আওলাদ পর্যন্তর গুনাহ মাফ করো। আল্লাহ, এই মাহফিলের সওয়াব পেয়ারা রসুলের রওজা মোবারকর মধ্যে পৌঁছাই দিও। তোমার একজন মকবুল ওলি, শাহ সুফি আমিনুল্লাহ শাহ রহমতুল্লাহ আলাই, আমরা পাপী হলো একজন আল্লাহর ওলির উসিলা নিয়ে হাত তুলতেছি। আল্লাহ, আমাদের এই দরুদ সালামের সওয়াব কারবালা, ময়দানে কারবালার যারা শাহাদত বরণ করেছেন, তাদের রুহ মুবারকতে মাহফিলের সওয়াবগুলো পৌঁছাই দিও। যুগে যুগে যত নবী রসুল, সাহাবা, শুহাদা, আলেম ওলামা, পৃথিবীর মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, প্রত্যেকের রুহ মুবারকত পৌঁছো। অভাগিনী মা বাপ, যারা নিজে না খেয়ে আমাদেরকে খাওয়াইয়া আজকে মানুষ করে তারা কবর বাসিন্দা হয়ে গেল। আমার নুরুন নবী বলে, "هما جنتك ونارك।" যার ঘরে মা বাপ আছে, তার ঘরে আল্লাহর জান্নাতটা ঘুরতেছে। আল্লাহ, এই দরুদ সালামের সওয়াব আমাদের মা বাপের রুহর মধ্যে পৌঁছাই দাও। হে মাহফিলের জন্য যারা টাকা দিয়ে, পয়সা দিয়ে, শ্রম দিয়ে, মেহনত দিয়ে, পরামর্শ দিয়ে এত বড় আজিমুশ্শান মাহফিলের আয়োজন করেছেন, তাদের প্রত্যেককে তুমি কবুল করো। আল্লাহ, যারা দুনিয়া ছেড়ে কবরের মধ্যে চলে গেল, দোয়ার জন্য দরখাস্ত করেছেন, তাদেরকেও তুমি কবুল করো। চতুর্দিকে আমার মা বোনেরা হাত তুলেছে, তাদেরকে মা ফাতেমার সঙ্গে হাশর নশর করাইও, পর্দানশীন করে দিও, মদিনার খুশবু দিয়ে জীবনটা আলোকিত করে দিও। ইয়া রাসূলুল্লাহ, আমাদের জানমালকে হেফাজত করো, দুশমন থেকে হেফাজত করো। হঠাৎ মৃত্যু, আচানক মৃত্যু, অ্যাক্সিডেন্ট মৃত্যু, paralysis, ulcer, cancer, জটিল কঠিন মৃত্যুর থেকে আমাদেরকে হেফাজত করো। মক্কা মদিনা যারা দেখেছে তাদের জীবনের গুনাহ মাফ হয়ে গেছে। মদিনার পর্দা তুলে একটু নুরুন নবীকে আমাদেরকে দেখাইও। ও বারি তাআলা, আমি জাহাঙ্গীর হুজুর, এলম নাই, কালাম নাই, কিছু নাই, এত মানুষ মহব্বত করে, হাজার হাজার মানুষ আমার দিকে, চেহারার দিকে তাকাই থাকে। ইয়া রাসূলুল্লাহ, এমন এলম দান করো, যেগুলো নিজে আমল করে ভাইদেরকে হেদায়েতের বাণী, মদিনার রাস্তা ধরাইতে পারি মতো তৌফিক দান করো। আল্লাহ, দুশমন থেকে হেফাজত করো, আমাদেরকে ইজ্জতের জিন্দেগি দিও, ধনে দৌলতে জহুরা করে দিও। ইয়া বারি তাআলা, তুমি তো বলছো তোমার নবীর মাহফিলে কেউ যদি খালেস নিয়তে দোয়া করে, তুমি তার দোয়াকে কবুল করবা। আল্লাহ, কার কি সমস্যা আছে তুমি প্রত্যেকের অন্তরের খবর জানো। আল্লাহ, ছেলের সমস্যা, পরিবার পরিজনের সমস্যা, টাকার সমস্যা, কর্জের সমস্যা, যার যেটা সমস্যা আছে, নুরুন নবীর উসিলায় সমাধান দান করো। আমার রসুলের সবুজ গম্বুজ যারা দেখেছে, তাদের চোখের রোশনি এসে গেছে। জিয়ারতে সোনার মদিনা প্রত্যেককে নসিব করো। ای سبز گنبد، ای سبز گنبد، منظور دعا، جب وقت نزاں آئے دی۔ আল্লাহ, আমাদের গুনাহ মাফ করো। میں قبر آں دیری، گھبراؤں گا جب تنہا، روشن میری تربت کو منظور دعا کرنا، جب وقت نزاں آئے دیدار۔ আল্লাহ, আমাদের গুনাহ মাফ করো। ঘুমে চেতনে মদিনার পর্দা তুলে একটু নুরুন নবীকে দেখাইও। اقبال محمد کا ممنون خدائی ہے، اس نام سے ہم بگڑی، اس نام سے ہم بگڑی وہ تقدیر بناتے ہیں۔ মউতের বিছানায় নুরুন নবীর চেহারা মোবারক দেখে দেখে আমাদের প্রত্যেকের জবানে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম।